Praise the Lord. Hallelujah. Hallelujah. நன்றி இயேசுவே. நன்றி இயேசுவே. நன்றி இயேசுவே. நன்றி ஆவியானவரே. நன்றி பரிசுத்தாவியானவரே. எங்களுடைய சந்தேகங்களுக்கு நீர் விளக்கம் கொடுத்ததற்காக நன்றி. स्वामी आपके बहुत स्तुति करना आपके सका सियालु प्रश्नों के उत्तर देने निसा உம்முடைய வார்த்தையை எளிமையான முறையில் எங்களோடு நீங்கள் பேசிக்கொண்டு உதாரணங்களோடு நீங்கள் கற்றுக்கொண்டிருப்பதற்காக நன்றி. स्वामी ने वहां से वचने तवदुरට අලුතෙන් නවාකාරව අර්ථාන්විතව ඉගෙන ගන්නට ඔබ මඟ පෙන්වීම සිටින නිසා ස්තුතියි. எங்களுடைய இருதயங்களை அறிந்தவர் நீர். स्वामी ने आपके मनස අපේ හදවත සිටිවිලි දකින දෙවියන් වහන්සේ. எங்களுடைய சூழ்நிலைகளை தெரிந்தவர் நீர். स्वामी ने आपके ජීවිතය හොඳට ඔබ වහන්සේ දකිනවා. எங்களுக்கு என்ன அறிந்து எங்களோடு நீங்கள் பேசுவதற்காக நன்றி. අපිට අවශ්‍ය මොනවාද ඒ අවශ්‍ය දේ ඔබ වහන්සේ අද දවසේ අපිට ලබා දෙනවා. ඒ අනුව ඔබ වහන්සේගේ වචනේ අපිට උගන්වනවා. මේ ගැන ඔබ ස්තුතියි. அதை அனுப்பி எங்களை சுத்தமாக்குவதற்காக நன்றி. ඔබගේ වචනේ තුලින් අපිව සුව කරපු නිසා අපි ඔබ වහන්සේට ස්තුති කරනවා. இயேசுவின் நாமத்தில் நாங்கள் ஜெபிக்கிறோம் பிதா. යේසුස් වහන්සේගේ නාමයෙන් මෙසේ ඉල්ලා සිටිනවා. ஆமென். ආමේන්. praise the Lord. ஹalleluya. சரி காலையில நம்ம பார்த்தது வரையில சந்தேகங்கள் அது வந்து ஒரு கிளாஸ் ஒரு பக்கமா நீங்க பேசிட்டு போகாம இல்லாம நீங்களும் கலந்துட்டீங்க அப்படின்னா உங்களுடைய கேள்விகள் மூலமாக மற்றவங்களுக்கும் பதில் கிடைக்கும். දැන් අපි නිකන් ලෙක්චර්ස් වගේ කරගෙන ඔය ප්‍රශ්න තියෙනවා නම් අහන්න. එතකොට අපිට අමුත් දේවල් තව ඉගෙන ගන්න පුළුවන්. ඔබගේ ප්‍රශ්නේ අපිට තවත් පැති වලට අපි අහන්නේ. ஏதாவது கேள்வி இருக்கா? புரிஞ்சுதா? තාම තියෙන ප්‍රශ්න අහන්න. කොහොමද තේරුණාද? யார் கேள்வி? ஆமாம் சொல்லுங்க. ඔය කියන්නේ නැහැ කියන්නේ. புரிஞ்சுதா? புரியலையா? ඔය කිව්වත් නැත්නම් ප්‍රතිචාරයකයි. உங்களை இங்க வந்து நிக்க வச்சு பேச சொல்லுவாங்க. ඔබ මොකද ඒක කතා කරන්න ඕනේ. ඒක තමයි තේරෙන්නේ මේ அப்ப நான் நான் நினைக்கிறேன் இது பழகிட்டான்னு நினைக்கிறேன். எக்ஸ்பிரஷனை பார்த்து අපි තමයි පුරුදු කරලා තියෙන්නේ ඔයගලන්ට පිළිතුරු නොදී අපි කියන දේ විතරයි. ඔයාලට තියෙන්නේ අපි ළඟ ඇයි දාම කියන දේ අම්මා එනවා යනවා. புரிஞ்சுதா? யோப் வந்து அங்க வானத்துக்கு போயிட்டு ஆண்டவர்கிட்ட இப்படி இருக்கிறாரு சொல்லி அந்த ஸ்பிரிட் சொல்ல கூட அவன் எப்படி அந்த நேரத்துல இந்த கதை படி பிசாசு அப்படி வேலை செய்யும். ඒක ආත්මය කොහොමද සම්පත් වෙන්නේ? විශ්වාස කරන நேரத்துல විතර වර්ගම එනවා. එන්න ඔතකොට. முதல்ல ஜோபுடைய சம்பவம் நடந்து கதையை புதிய දැන් ඒ ලෝක කතාව සිදු වෙන්නේ පරණ ජීවිත තුළ අලුත් ජීවිත තුළ නෙවෙයි. இன்னொன்னு ஜோபி சொல்வாரு நான் எதெல்லாம் குறித்து பயந்தனோ அது எல்லாமே எனக்கு நடந்தது. යෝබ් කියනවා කුලිය දාහගේ එයා මම කුමක් ගැන බය වුණේද ඒ බය වෙච්ච දේකට ගන්න තිබේ කියලා අපි. பயம் என்பது ஒரு ஆவி. බය කියන එක ආත්මයක්. 2 தீமோத்தி 3வது அதிகாரம் 7வது வசனம் சொல்லுது நான் உங்களுக்கு பயத்தின் ஆவியை கொடாமல். තිමෝති එකේ 6:7 කියනවා දෙවියන් වහන්සේ ඔබට බය ආත්මය දීලා නැත. இந்த பயம் என்ற வார்த்தை முதலாக எங்க வந்துச்சு? බය කියන වචනය පළමු වතාවට බයිබලයේ කොහෙද එන්නේ? எப்போ சொன்னா எப்போ கால் பண்ணானோ அப்போ வாய் பார்த்தேன் நான் ஐ அம் அஃப்ரேட் நான் பயமாக இருக்கேன்னு சொல்றேன். ආදම්සා ඒවා කවුරුරෙන් පස්සේ යාගේ කටින් පැමිණිච්ච පළමු වචනය තමයි මම බයයි. ඒ කියන්නේ බය කියන වචනය පළමු
அவங்ககிட்ட அவங்க யாருக்கு கீழ்ப்படிஞ்சிருக்காங்க? කෙනෙක් ළඟ බය තියෙනවා නම් බය කියන එක තියෙනවා නම් ඒ කෙනා කාටද එතකොට කීකෝ சாத்தான் கீழ்ப்படிஞ்சிருக்காங்க. அப்போ சாத்தானுக்கு நான் கீழ்ப்படியும் பொழுது நான் யாருக்கு அனுமதி கொடுத்துருக்கிறேன்? යක්ෂයන්ට මම කීකෝ වෙනවා නම් මම කාටද අවසර දීලා තියෙන්නේ මගේ ජීවිතේ ක්‍රියා කරන්න? Praise the Lord. நான் அந்த வசனத்தை வந்து அப்புறமா பார்த்து சொல்றேன். சாத்தான் கர்த்தர்கிட்ட போகும்பொழுது கர்த்தர் என்ன சொல்றாருன்னா, அனுமதி கொடுத்தே சொல்ல மாட்டாரு. அவன் ஏற்கனவே உன்னுடைய கையில தான் இருக்கான்னு சொல்றாரு. දෙවියන් වහන්සේ ළඟට ගියාම යක්ෂයා දෙවියන් වහන්සේ කියන්නේ නෑ අවසර දෙනවා කියලා. දෙවියන් වහන්සේ කියන්නේ දැන් යක්ෂයාගේ අතේ තමයි එයා ඉන්නේ කියලා තමයි කියන්නේ. ஏன்னா கர்த்தர் பாதுகாப்பு கொடுத்திருந்தாலும் யோபு பயத்தை செயல்படும் பொழுது யோபு என்ன பண்றான்? கர்த்தருக்கு அனுமதி கொடுக்காம சாத்தான் பண்ணிட்டு දෙවියන් වහන්සේ ආව ආරක්ෂා කරලා තියෙන්නේ. දෙවියන් වහන්සේ තමයි තියෙන්නේ. ඒ නමුත් එයාගේ ජීවිතේ බය වෙන දේ ක්‍රියාත්මක වෙන නිසා එයා කාටද අවසර දීලා තියෙන්නේ යාතුල ක්‍රියා කරන්න? යක්ෂයා. ஒரு கட்டத்துல அவருடைய நண்பர்கள் வந்து நீ பண்ண பாவத்தால் தான் சாபத்தால் தான் அப்படின்னு எல்லாம் பேசுவாங்க. ஆனா கடைசி கட்டத்துல கர்த்தர் வந்து அவன் நண்பர்களை கடித்துக் கொள்வார்கள். அப்படின்னு அர்த்தம் அவன் நண்பர்கள் பேசின வார்த்தை சரி கிடையாது. දැන් යාළුවා වෙලා ලෝකෙ කියනවා ඔයා කරපු පාපය නිසා ඔයා කරපු ශාපය නිසා ඔයාගේ අවිහිකරුකම නිසා තමයි ඔයාට මේ ඔක්කොම වෙන්නේ කියලා. නමුත් අන්තිමට අපි කියනකොට දෙවියන් වහන්සේ ඇවිදින් යාළුවන්ට කියනවා උඹලා වැරදි එහෙම කතා කරන්න බෑ කියලා. යාළුවන්ට දෙවියන් වහන්සේ තර්ජනය කරනවා අවවාද කරනවා එහෙම කතා කරන්න බෑ කියලා. யோபு ஜெபம் பண்ணாரு. ஆனா அவருடைய ஜெபத்துல விசுவாசம் இல்லை. அவருடைய ஜெபத்துல பயம் தான் இருக்கு. යෝබ් යාඥා කරනවා. හැබැයි යාගේ වචන අරන් බලුවොත් හැම යාඥාවෙම විශ්වාසයේ යාඥාවක් නැහැ. ඇදහිල්ලේ යාඥාවක් නැහැ. බය තමයි හැමදාම කියවෙන්නේ. அதனால தான் வசனம் சொல்லுது யோபு எதெல்லாம் நான் எதெல்லாம் குறித்து பயந்தனோ அது எல்லாம் எனக்கு நேர்ந்தது යා මේ යෝබ් කියනවා මම මොකක් ගැනද බය වුනේ? මට මං පිටට එන්න ඕනේ නැහැ කියලා මම හිතුවේ මොකද්ද? ඔක්කොම මං පිටට පැමිණියා. මොකද බය? එයා බය වුණා එළුව නැති වෙයි කියලා. එයා බය වුණා එයාගේ වැටුව නැති වෙයි කියලා. එයා බය වුණා එයාගේ ගේ නැති වෙයි කියලා. එයා බය වුණා එයාගේ දරුවෝ නැති වෙයි කියලා. එයා බය වුණා එයාගේ මුදල් නැති වෙයි කියලා. එයා බය වුණා එයාගේ සියලු ප්‍රසිද්ධිය නැති වෙයි කියලා. එයා බය වෙච්ච ඔක්කොම අන්තිමට එයා පිටටම ආවා. එයි එයා කාටද කීකරුවේ? යක්ෂයා. Praise the Lord. Hallelujah. நன்றி இயேசுவே. Thank you Jesus. Okay. அவங்க பதில் கிடைச்சதா? පිළිතුරක් ලැබුණද ඒක? ඔව් එයා යක්ෂයාට යාව පරිශ්‍රයක් දීලා තියෙනවා. නැත්නම් යකාට යාලන්ට එන්න සිස්ටම් එකක් නැහැ. යකාට යා මංගාවට එන්න මංගේ ඇතුලේ මොනවා එක දුර්ලභකමක් පිළිලා තියෙනවා. ඒක නැත්නම් දෙවියන් වහන්සේට බලෙන් ඉන්න බලන්න බෑ. ඔබ ගිලා මොනවා කරලා බෑ. මගේ ඇතුලේ මොකක් හරි එන්ට්‍රි පොයින්ට් එකක් තියෙනවා. මොකක් හරි ගේට් එකක් තියෙනවා. මෙතන ඉන්න කෙනෙක් ළඟට දෙවියන් වහන්සේ යකෙක්ව බලෙන් නාන්නේ. හැබැයි යකා අවස්ථාව බලන්න ඉන්නවා. අවස්ථාව දෙන්නේ කවුද? අපි කරනවා. බාම යකා හදන්නේ කොහොමද? නැති කරන්නේ කොහොමද? කොහොමද ඉන්නේ මාර්ගය? අපිට ගැරන්ටියක් ණයව දන්නවා අපේ කෑම වගේ. Praise God. Hallelujah. யோபுடைய துன்ப காலம் ஒரு வருஷத்துக்கு மேலதான் கிடையாது. ரொம்ப குறுகிய காலகட்டம். அதுக்கப்புறம் எல்லாத்தையும் விட்டுட்டு வந்தார். යෝගේ මේ පීඩාව හරි අවුරුද්දක් වගේ කාලයක් තමයි මේ පීඩාව මේ යන්නේ. ඒ පීඩාව තමයි යා ඔක්කොම ලබා ගන්නවත් වෙන්නේ. ஒரு மாதத்துக்கும் மேல ஒரு வருஷத்துக்குள்ள அவ்வளவு காலகட்டம் ஒரு 9 மாதம் காலத்துல மட்டும்தான் யோபோட துன்பம் இருந்தது. அதுக்கப்புறம் அவர் எல்லாத்தையும் விட்டுட்டு வந்தார். அவர் 9 வருஷம் 10 வருஷத்துக்கு போகல. යෝගයට අවුරුදු 10 15 දුක් වෙච්ච කෙනෙක් නෙවෙයි. එයා අවුරුදු මාසයක් නැත්නම් උපරිම අවුරුදු 9ක් ඒ කාලේ ඇතුළත වෙච්ච කතාවක් මේක. ඒ යෝගේ දුක කෙටි කාලින දුක. அவர் பயத்துக்கு அனுமதி கொடுத்தாரு, சாதாரண அனுமதி கொடுத்தாரு. ஆனா கர்த்தர் மேல அவர் கர்த்தரை விட்டு விலகாம இருந்தாரு. கர்த்தரை நோக்கி அவர் கூப்பிட்டதனால் அவரால் அந்த துன்பத்தை விட்டு மேற்கொண்டு முழுமையாக ஆசை முடியாது. නමුත් එයා බය වෙච්ච නිසා, යක්ෂයාට කීකරු වෙච්ච නිසා එයාගේ ගෙදරට පීඩාව එන්න ලැබුණා. අවස්ථාවක් ලැබුණා. නමුත් එයා දෙවියන් වහන්සේට සම්පූර්ණ වාර වෙච්ච වෙලාවේ දෙවියන් වහන්සේගේ කරුණාව එයා මත දෙගුණයකින් පැසාවා. Praise God. Hallelujah. நிறைய
யோபு வாழ்க்கையெல்லாம் கஷ்டப்பட்டு கஷ்டப்பட்டு ரொம்ப சிறிய காலம் மட்டும்தான். යෝබ ඇවිල්ලා ඊට පස්සේ අවුරුදු 600 කට ජීවත් වුණා. මොකද පීඩාවෙන් පස්සේ. ඒ කියන්නේ යෝබ ඊට පස්සේ ඩබල් පෝෂන් ආශ්‍රමවල ඒ කියන්නේ යෝබගේ කතාව කෙටි කාලේ. ඔයා තාමත් පීඩාවෙන් නැහැ යෝබ. யோபுடைய வாழ்க்கையில துன்பம் கொண்டு வந்தது கர்த்தர் அல்ல. யோபுடைய வாழ்க்கையில துன்பம் கொண்டு வந்தது சாத்தான். යා යෝබගේ කතන්දරේට පීඩාව දුන්නේ දෙවියන්වහන්සේ නෙවෙයි. යෝබගේ ජීවිතය වියවුල් කරේ යකා. යක්ෂයාට යා ඉදිරිම නිසා ඒ පීඩාව තිබුණා. சாத்தான் எதையெல்லாம் யோபுடைய வாழ்க்கையில திருடினானோ அதை எல்லாம் பற்றி கர்த்தர் தான் திருப்பி கொடுத்தார். යක්ෂයා යෝබගේ හැමදාම උතුරලා ගත්තා. නමුත් දෙවියන්වහන්සේ පෙරලා එයාට ලබා දුන්නා යකාගේ උතුරගෙන ආයෙත් යනවා. Praise the Lord. Thank you, Jesus. Hallelujah. Everything can be done. තව මොකක් හරි ප්‍රශ්න තියෙනවද? Okay. आदि आत्मा शरीर. ආත්මය, ප්‍රාණය, ශරීරය. நம்மகிட்ட ஆவி இருக்கா? අපි ළඟ ආත්මය තියෙනවද? තියෙනවද? எதுவுமே பதில் சொல்லணும்னா கிளாஸ் ப்ளஸ் வந்து ආත්මය තියෙනවද නැද්ද? අරේට උත්තර දෙන්න. ආ? නෑ හරියට කියන්න. හරියට දැන් සියලුම විද්‍යාවෙන් මොකක්ද නැති කරගන්න යනවා. ආත්මය තියෙනවද නැද්ද? ආ? ආ? ඒක Praise the Lord. ரெண்டு காரணங்கள் நமக்கு வந்திருக்காம இருக்குது. ஒண்ணு கவனிக்காம இருக்கணும். பிசிக்கலா இருக்கணும், மென்டலா டைரக்டா இருக்கணும். දැන් මේ ඇඟින් මෙතන ඉච්චට ඔයාගේ මොලේ වෙනකොට වැඩ කරනවා වගේ වෙයි. கண்ணு மட்டும் இந்த வேலை நாசமா என்னோட கதை என்ன பசங்க என்ன பண்றாங்க, குழந்தை என்ன பண்ணுது, என்ன சமைக்கணும், என்ன பண்ணணும். ඇස් දෙක ඉස්සරහින් තියෙනවා නමුත් ඔක්කොම මනස වැඩ කරන්නේ වෙනකොට. ආත්මය තියෙනවද නැද්ද? நான் இதை கேட்க அவங்க செய்யறாங்க. ආ විදිහට ආත්මය. அது இல்லையா? நான் என்ன கேட்கிறேன்னா நம்ம கிட்ட ஆவி இருக்கா இல்லையா? Spirit. You are old man. நான் எவ்வளவு மெதுவா போறேன் தெரியுமா உங்ககிட்ட? இதுதான் நான் மெதுவா எப்படி பேசுறேன். මේ විදිහට එංගි දේශනා කරන්න කවදාවත් මොකද මෙතන ස්ලෝ යනවලු අපිත් එක්ක මේ අක්කාවේ. இன்னும் வேகமா போகணுமா? இல்லை ஸ்பீட்ல போகணுமா? වේගෙන් යන්නද නැත්නම් මේ ස්පීඩ් එක යන්නද? මෙන්න. யார் நல்லா வரைக்கிறீங்க? මෙන්න වරයි. ஓகே நானே ஆதி வெளியில Sure. ஆதி ஆத்மா சரீரம் ஸ்பிரிட் சோல் ආත්මය, ශරීරය, ප්‍රාණය. என்னுடைய உடல் எனக்கு தெரியும். දැන් ඇඟ තියෙනවනේ. ඇඟක් තියෙනවද දැනනවද ඒක? என்னால தொட முடியும், என்னால உணர முடியும், என்னால பார்க்க முடியும். இல்லையா? ඇඟ තියෙනවද? என்னுடைய ஆன்மா, என்னுடைய எண்ணம், என்னுடைய சிந்தனை, என்னுடைய உணர்வு, என்னுடைய முயற்சிகள், நான் கத்துக்கிட்ட விஷயம், நான் தெரிஞ்ச விஷயம் எல்லாம் ආත්මය දන්නවනේ. ආත්මය කියන්නේ ඔයාගේ ඇඟින්, ඔයාගේ කේන්තිය, ඔයා දැනෙන දේවල්, ඔයා ආත්මය ඇතුලේ දෙකක් තියෙනවනේ. සිත දෙකක්. මතකයිද? நான் ஒரு ஆவி, என்னுடைய ஆவியில என்னுடைய ஆத்மா இருக்கு. என்னுடைய ஆவியும் என்னுடைய ஆத்மாவும் உடல் அப்படின்ற இடத்துல வஸ்து. දැන් මොකද කරන්නේ? திரும்ப சொன்னத. நான் ஒரு ஆவி, என்னுடைய ஆவியில ஆத்மா இருக்கு. என்னுடைய ஆவியும் ஆத்மாவும் என்னுடைய உடல்ல வஸ்து. දැන් මම ඇවිල්ලා ආත්මය. ඒ ආත්මය ඇතුලේ මම ආත්මය තියෙන්නේ ශරීරය ඇතුලේ, ප්‍රාණය ඇතුලේ. ඒ ආත්මයයි ශරීරයයි ප්‍රාණයයි එකිනෙකට බද්ධ වෙලා තියෙනවා. நம்ம எல்லாருமே ஆத்மாவும் உடல் தெரியும். අපි හැමෝටම ප්‍රාණයයි මේ ශරීරයයි කියන එක අපි හැමෝම දන්නවා. ஆனா ஆவி பத்தி தெரியும். නමුත් අපිට ආත්මය ගැන දන්නේ නැහැ. சைக்காலஜில சயின்ஸ் வேர்ல்ட்ல உடலை பத்தி படிப்பாங்க, மனதை பத்தி படிப்பாங்க. දැන් මනෝවිද්‍යාත්මකව ශරීරය ගැන උගන්වනවා, ප්‍රාණය ගැන උගන්වනවා. ஒரு பிரச்சனையை அணுகணும் அப்படின்னா அந்த பிரச்சனையை
மனதிலிருந்து அணுகுவாங்க தவிர ஆவி ප්‍රශ්නයක් ඔබට තියෙනවා නම් මේ ප්‍රශ්නය මනසෙන් ඔයාව මඟ පෙන්නනවා මිසක් ආත්මයෙන් එක්ක ඔයාව මඟ පෙන්නන්නේ නැහැ. ஆனா நமக்கும் இந்த சைக்காலஜிக்கு சம்பந்தம் என்ன அப்படின்னா அவங்க முழுக்க முழுக்க அவங்களுடைய மனதை என்ன விஷயம் நம்பியிருக்காங்க. ஆனா நமக்கோ கர்த்தருடைய ஆவி நம்முடைய ஆவி வாசித்து නමුත් මනෝවිද්‍යාවයි අපි අතර තියෙන වෙනස මොකද කිව්වොත් මනෝවිද්‍යාවේදී මනස තමයි බලන්නේ. මනස ඇතුලේ තියෙනා වූ සිතිවිලි බලනවා. නමුත් ඔබ තුල මා තුල දෙවියන් වහන්සේගේ ආත්මය තියෙනවා. ඒ ආත්මයෙන් තමයි අපි බලන්නේ ඔක්කොම. சரி எபிரேயர் 4வது அதிகாரம் 12வது வசனம் பார்க்கலாம். එබ්‍රේව 4:12 தேவனுடைய வார்த்தையானது ஜீவனும் வல்லமையும் உள்ளதாயும் இருபுறமும் கருப்புள்ள எந்த பட்டயத்தினாலும் கருத்தானதாலும் ஆத்துமாவையும் ஆவியையும் கணுக்களையும் ஊனையும் உருவகுத்துகிறதாலும் දෙවියන් වහන්සේගේ වචනය ජීවමානය බලවත්ය කොයිම දෙනුවත් කරුවකටත් වඩා දියුණුය ප්‍රාණය හා ආත්මයද සන්ධියා ඇතමිදුවද වෙන් කරන්නට තරම් කාවදින්නේය සිතේ සිටිවිලිද අදහස්ද විමසන්නේය. ஆவியும் ஆத்மாவும் දැන් ආත්මයයි ප්‍රාණයයි ஒரு சாதாரண மனிதனுக்கு அது ரெண்டுக்கும் வித்தியாசம் தெரியாது. ප්‍රාණයයි ශරීරයේ තියෙන කෙනෙක් සාමාන්‍ය කෙනෙක් නවුව. ඒ දෙක අතර වෙනසක් ඔබට දකින්න බෑ. ප්‍රාණයයි ශරීරයයි අතර. ஏன்னா வசனம் சொல்லுது கர்த்தருடைய வார்த்தை தான் ஆத்மாவையும் ஆவியையும் பிரிக்கிறது. දැන් මේ බයිබල් කියේ වචනේ කියනවා ඔබගේ ප්‍රාණයයි ආත්මයයි වෙන් කරන්නේ කවුද? දේව වචනය. දේව වචනය තමයි ප්‍රාණයයි ආත්මයයි වෙන් කරලා. வசனம் இல்லாமல் ஆவிக்கும் ஆத்மாவுக்கும் உள்ள வேறுபாடை நாம் புரிஞ்சுக்க முடியாது. දැන් වචනේ නැතුව ප්‍රාණයයි ආත්මයයි අතර තියෙන වෙනස හඳුනා ගන්න බෑ. காலையில பார்த்தோம் 1 தெசலோனிக்கர் 5:23 நாம் ஆவி ஆத்மா சரீரமாக இருக்கிறோம். வசனம் ரொம்ப தெளிவா சொல்லுது. நம்ம ஆத்மா சரீரமா இருக்க சொல்லல. வசனம் என்ன சொல்லுது? நாம் ஆவி ஆத்மா சரீரமாக மூன்றாக இருக்கிறோம் சொல்லுது. එක දේශනාවක බයිබල් 23 පැහැදිලිව කියනවා ඔයාලට ආත්මයක් තියෙනවා ප්‍රාණයක් තියෙනවා ශරීරයක් තියෙනවා කියලා පැහැදිලි වශයෙන්ම දැක්වෙනවා. எபிரேயர் 4:12 என்ன சொல்லுது? கர்த்தருடைய வார்த்தை இரண்டு பக்கமும் கூர்மையான வாளை போகிறது. அது என்ன செய்தான்? ஆத்மாவையும் ஆவியையும் பிரிக்கிறது. அப்போ ஆத்மாவையும் ஆவியும் உள்ள வித்தியாசத்தை நான் தெரிஞ்சுக்கணும்னா அது வசனத்தின் மூலமாக தான் நான் செய்ய முடியும். දැන් එබ්‍රේව 4:12 කියනවා දේව වචනේ දෙවොත් කරුවකටත් වඩා දියුණුය. එය ඔබගේ ආත්මයයි ප්‍රාණයයි මොනවා කරනවද? වෙන් කරනවා. එතකොට ඒ දෙක අතර වෙන් කිරීම කරන්නේ වචනය නම් ඔයාගේ වචනය තමයි මෙතන වැදගත්ම කියලා. கர்த்தர் எப்போ மனுஷனை படைத்தாரோ அப்போ மனுஷனை அவர் ஆவியாக படைத்தார். දෙවියන් වහන්සේ මනුෂ්‍යව මැවුවා. මනුෂ්‍යව දෙවියන් වහන්සේ මැවුවේ මොන ස්වරූපයකද? මොකක්ද මැවුවේ? ඒකේ ආත්මය. ආත්මය දෙවියන් වහන්සේගේ ස්වරූපයේ මැවුවා. ஆத்மா எங்க இருக்குது? ஆவியில இருக்குது. இந்த ஆத்மா இருக்குது என்னுடைய பர்சனாலிட்டி. என்னுடைய பர்சனாலிட்டி என்னுடைய ஆத்மா. சரி, கர்த்தர் ஆவியில மனுஷனை படைக்கும் பொழுது அவருடைய சாயலையும் அவருடைய ரூபையும் ஆவியில படைத்தார். கர்த்தர் மனுஷனோடு தொடர்பு கட்டி கொண்டாராம். ஆவியில தான் දැන් දෙවියන් වහන්සේ මනුෂ්‍යව මැවුවේ දෙවියන් වහන්සේගේ ස්වරූපයෙන් නා සමානාත්මතාවයේ ඒක මොකද ඒකේ තේරුම ආත්මය තමයි දෙවියන් වහන්සේගේ සමානාත්මතා ස්වරූපය. ඒකෝට දෙවියන් වහන්සේ අපිට එක්ක ගනුදෙනු කරන්නේ ශරීරයෙන්ද ප්‍රාණයෙන්ද ආත්මයෙන්ද? ආත්මය. Praise the Lord. Hallelujah. என்னுடைய உடல் என்னன்னு தெரியும், உறுப்புகள்
ඉගෙන ගන්න මනසක් තියෙනවා. ඒ දෙකම මනස ඇතුලේ තියෙනවා. දැන් ආත්මය ඇතුලේ මොනවද තියෙන්නේ? என்னுடைய ஆவியில் இருக்கிறது விசுவாசம். ආත්මය ඇතුලේ මොනවද තියෙන්නේ? அப்போ விசுவாசம் எங்க இருக்கு? என்னுடைய ஆவியில் இருக்கு. එතකොට විශ්වාසය කොහෙද තියෙන්නේ? ප්‍රාණයේද, ශරීරයේද, ආත්මයේද? ආත්මය. Praise the Lord. Okay. கர்த்தர் மனுஷனை படைக்கும் பொழுது கர்த்தருக்கு உறவு ஆவியில் இருந்தது. அப்ப என்ன அர்த்தம்? மனுஷனுக்கு ஐம்புலன்கள் இருந்தாலும் ஐம்புலன்கள் என்ன சொல்றோ அதன்படி மனசு தீர்மானம் பண்ணாது. கர்த்தர் என்ன சொல்றாரோ அதன்படிதான் ஆத்மா தீர்மானம் பண்ணும். ශරීරයේ අපිට පංචේන්ද්‍රයන් තියෙනවා. පංචේන්ද්‍රයන් කියන විදිහට නෙවෙයි අපේ ශරීරය මෙහෙවන්නේ. නැත්තම් ප්‍රාණය කියන විදිහට නෙවෙයි අපේ ශරීරය මෙහෙවන්නේ. දෙවියන් වහන්සේ අපිට කතා කරන්නේ මොන කවුද? දෙවියන් වහන්සේ කතා කරන්නේ මොකටද අපේ? ආත්මයට. ඒතර ආත්මය කියන විදිහට තමයි ප්‍රාණයයි ශරීරයයි මොනවද වෙන්නේ? ජීවත් වෙන්න ඕනේ. නිසා ඒ දෙන්නා කියන විදිහට ආත්මය ජීවත් වෙන්නේ නැහැ. ஓகே இப்போ நான் ஒரு கேள்வி கேட்கிறேன். பழைய சிலபஸ் पहले सिलेबस और सिलेबस पास में ஆவியில் இருக்கு. ஆவியில் இருக்கு. हां आत्मा में होना विश्वास விசுவாசம் என்னது? दैट हां विश्वास से क्या है मुराद और सिलेबस विश्वास से क्या है मुराद और सिलेबस क्या है ये बात है कर विश्वास है कि அட்லீஸ்ட் எந்த வசனம் சொல்லலாமா யாராவது? या उन्होंने में बाइबल का ये विश्वास क्या है कि एब्रेव हां जरा அப்பா अनिता है पता है एब्रेव इतना एक आप क्यों ये मान गए உங்களுக்கு தெரியலையா? தெரியும் தானே? எபிரேயர் 11 வசனம். एब्रेव इतना एक क्यों इतना एक விசுவாசமானது நம்பப்படுகின்றவைகளின் உறுதியும் காணப்படாதவைகளின் நிச்சயமுமாக இருக்கிறது. ඇදහිල්ල නම් බලාපොරොත්තු වන දේවල් ගැන සාතිකය නොදන්නා දේවල් ගැන ඔප්පුවය. அப்போ விசுவாசம்னா என்னது அப்படின்னா என்னோட கண்களால் என்னுடைய உடல்ல இருக்கிற இந்த உறுப்பு இருக்கு இந்த கண்களால் இந்த கண்களால் என்னால எதை பார்க்க முடியாதோ இந்த ஐம்புலன்கள் நாம் எதை உணர முடியாதோ அதை நம்புறதுக்கான அதை தெரிஞ்சுக்கிறதான ஆற்றல் தான் இது. දැන් බලන්න. අපි පංචේන්ද්‍රය තියෙනවනේ. පංචේන්ද්‍රයෙන් දකින්නට බැරි දේ අපිට පෙන්වන channel එක මොකද්ද? විශ්වාස. පංචේන්ද්‍රයේ පේන්නේ නැති දේ අපිට පෙන්වන ක්‍රමය මොකද්ද? විශ්වාස. ඒකට තමයි විශ්වාසය කියලා කියන්නේ. நம்ம உடல்ல இருக்கிற ஐம்புலன்கள் இருக்கு இல்லையா? கண்களால் பார்க்க முடியும். ඇස් වලින් බලන්න පුළුවන්. யாராவது கண்களால் காது கேட்கணும்? ඇස් වලින් ඇහෙනවද? யாராவது காதுகளால் பார்ப்பாங்களா? කන් වලින් බලනවද? அந்த அந்த உறுப்பு அந்த செயலை செய்யும். ඒ අවයවයන් ඒ රාජකාරී කරනවා. அந்த ஐம்புலன்கள் இந்த உலகத்துல இருக்கிற விஷயங்களை நான் கேட்கிறதோ பார்க்கிறதோ முடியும். මේ පංචේන්ද්‍රයන් තුලින් ලෝකයේ දේවල් දකින්න පුළුවන්, වැදීමක් ඇති කරනවා, හැඟෙන්නත් පුළුවන්. இந்த ஐம்புலன்கள் நமக்கு ரொம்ப அவசியமானது, ரொம்ப முக்கியமானது. මේ පංචේන්ද්‍රය අපිට අත්‍යවශ්‍ය ශරීරයක්. நான் விசுவாசத்தால் வாழ்வேன், நான் கண்களால் காணாமல் வாழ மாட்டேன். அது கடவுளுக்கு நடக்க முடியுமா? දැන් ඉතින් මම මොකද කරන්නේ? මම විශ්වාසයෙන් තමයි ඇවිදින්නේ. ඒ නිසා තමයි ඇස්මඩ ඕනේ නැහැ කියලා ඇස් වාගෙන ඇවිදින්න පුළුවන්. நான் கண்களால் பார்க்கிறதுக்கு வாழ மாட்டேன். நான் விசுவாசத்தால் வாழ்வேன். கடவுளுக்கு ரோட் நடந்து வரேன். දැන් මම දෙවියන්වහන්සේගේ වචනේ විතර ජීවත් වෙන්නේ මගේ ඇදහිල්ල තියෙන ආත්මය කියලා ඇස් වාගෙන ඇවිදලා ඉඳගන්න ඉවර. யார் நம்புறீங்க அப்படி? පුළුවන් කාටද ඒවා ඇස් වාගෙන ගිහින් ඉන්න කවම? சீக்கிரமா இது தெரியுது. නමුත් අපි ඒ විදිහට யார் யார் எப்படி பண்றாங்க? දැන් අපි මේ විදිහට වැඩ කරන්නේ. පංචේන්ද්‍රයේ කියන විදිහට නෙවෙයි වැඩ කරන්නේ. ඇස් වාගෙන නේද යන්නේ අපි. Praise the Lord. Hallelujah. சரி. ஐம்புலன்களை அவங்க பயன்படுத்தக்கூடாதுன்னு சொல்றாங்க. පංචේන්ද්‍රය පාවිච්චි කරන්න එපා කියලා
දන්නේ නැතුව ගිහලා ගින්න අත තියෙනවා. பேசிட்டே இருக்காங்க கை எடுத்து දැන් කතා කරගෙන ඉන්න ගමන් මේ ගින්නේ අත තියෙනවා. அது சுட்டதான் கை எடுப்பாங்க ඒක මේක පිච්චුනොත් තමයි අත ගන්න. சுடலன்னா இருக்கும் පිච්චෙන්නේ නැත්නම් මොකද? கை கருகி போயிடும் අත මොනවා වෙලාද? රෝස් වෙලා යනවා. அப்போ தொடர் உணர்வு இருக்கிறதுனால தான் அவங்க ஆபத்துல இருந்து காப்பாற்று එතකොට මට හැඟීම් තියෙන නිසා තමයි මම මේ ගින්නේ බේරුවේ. இல்லையா அப்போ இந்த ஐம்பொருள்கள் இந்த உலகத்தை வாழ்வதற்கு மிக மிக அவசியம் පංචේන්ද්‍රය අපිට අත්‍යවශ්‍යම මේ ලෝකේ ජීවත් වෙන්න ඕන. எப்படி இந்த ஐம்பொருள்கள் மூலமாக இந்த உலகத்தில் இருக்கிற விஷயத்தை நான் தெரிஞ்சுக்கணுமோ මේ පංචේන්ද්‍රයන් තුලින් මේ ලෝකයේ දේවල් මම කොහොමද මගේ මනසට වඩා ගන්නේ? எப்படி கண்கள் மூலமா நான் கண்களால் பார்க்க முடியுதோ ඇස්වලින් දැකලා ඇස්වලින් මම මේ දේවල් තේරුම් ගන්නේ. அதே மாதிரி விசுவாசம் என்பது ஒரு ஆவிக்குரிய புலன் ඒ වගේම ඇදහිල්ල කියන එක විශ්වාසය කියන්නේ ආත්මික මේ උපකරණය. எப்படி இந்த கண்களில் பார்க்கிற விஷயங்களை பார்க்க வைக்க முடியுதோ அதே மாதிரி விசுவாசமானது கண்களால் காணாதவைகளை பார்க்க வைக்கிறது මගේ ඇස්වලින් මේ ලෝකයේ දේවල් මට දකින්නට මේ පංචේන්ද්‍රය මට වර්ණනා වගේ නොදකිනා දෙයක් දකින්නට විශ්වාසය මට උගන්වනවා. இதுவரை புரியுதா ඒක තේරෙනවද? நான் ரொம்ப மெதுவா ரொம்ப எல்கேஜி பிள்ளைக்கு ஏபிசிடி மாதிரி நான் போறேன் දැන් මොකද මිනිහානේ මේ ඔක්කොම අර දෙනවා ABC කරනවා. ஓகே சந்தேகம் நிப்பாட்டினா மறுபடியும் எடுக்கணும் போதும் මොකක් හරි තේරුම් නැත්නම් ආයෙ ගමු. මොකද මේක තේරෙන්නේ නැතුව ඉස්සරහට කරන්න බෑ. ஓகே சரி அப்போ இந்த ஆவியில விசுவாசம் அப்படின்னு ஒரு திறன் இருக்கு ஆதான் இந்த உலகத்துல வாழும் பொழுது கண்களால் பார்த்தாலும் அதையே நம்பி வாழல ஏன்னா அதற்கும் மேலாக அவர்கிட்ட ஒரு பொருள் இருக்கு அவரால் என்ன செய்ய முடியுது கண்களால் காண முடியாதவரையும் பார்க்க முடியுது அப்போ ஆதாமுடைய வாழ்க்கை வந்து நேச்சுரலா சூப்பர் நேச்சுரலா இருந்துச்சு அவன் வாழ்க்கை நேச்சுரலா வாழல அவனால பார்க்க முடியாத ஆவியானவருடைய தூண்டுதலாலும் விசுவாசத்தினாலும் அவன் he was controlled by the spirit of God and the spirit அவருடைய முழு வாழ்க்கையை அவன் கண்களால் பார்த்தான் காதுகளால் கேட்டார் எல்லாம் இருந்துச்சு ஆனா அவனுடைய வாழ்க்கை எதாவது அடிக்கிறதுக்கு செலுத்தப்பட்டுச்சு அப்படின்னா ஆவி දැන් මොකද වෙන්නේ? ඒ ආදාම මේ ලෝකෙ ඉන්නකොට එයා ආත්මය තමයි ඔක්කොම දැක්කේ. එයාගේ ඇස් පෙනුණා. එයාගේ කන් ඇහුණා. නමුත් ඇස් වලින් දකින්න නෙවෙයි එයාව මෙහිච්චේ. එයාව නොදකින්න දෙයක් එයාව කන්ට්‍රෝල් කරා. එයාගේ ආත්මය දේව ආත්මය සමග එකතු වෙලා ඇස් වලින් දකින්න දෙයට එහයින් නොදකින්න දෙයක් එයාගේ ඔළුවේ වැඩ කරා. ඒ අනුව තමයි එයා ඒ ජීවිතේ මුල් කාලේ ගත කළේ. praise the Lord இப்போ கர்த்தர் மனுஷனுக்கு ஒரு கட்டளை கொடுத்தார் என்ன கட்டளை දැන් දෙවියන් වහන්සේ මනුෂ්‍යයාට එක නීතියක් දුන්නා. මොකද ඒ නීතිය? තානම්බා. praise the Lord hallelujah என்ன ஓகே எந்த எந்த அக்கல்மா என்ன என்ன கேட்க ஓகே குட் அண்ட் ஈவில் நல்லது நன்மையும் தீமையும் அறிகின்ற அறிவின் மரம் இந்த மரத்திற்கு கனியை புசித்தால் நீ மறிப்பாய் නේ යන්නේ කවදාවත් නේද? අපරදාන වෙයි. ප්‍රයිවට් නවතිනවා. යහපත සහ අයහපත දැනගැනීමේ ගස කියලා තමයි ඒ කණේ නවතින්නේ. ඒ ගසේ කෙටි කන්න එපා කියලා තමයි කිව්වේ. ஓகே கர்த்தர் எப்போ வாயை திறந்து இந்த கனியை புசித்தால் நீ மறித்து போவாய் சொன்னாரோ அந்த நொடியிலே அது ஒரு விதியாக மாறிடுச்சு දැන් ඒ හොඳ හෝ නරක අවබෝධ කරගැනීමේ ගහේ කෙටි කන්න එපා කියලා දෙවියන් වහන්සේ යම් දවසක කීවාද ඒක නියමයක් බවට පරිවර්තනය වෙලා ඉවරයි. இப்போ அந்த மரத்தின் கனியை வந்து புசித்தா கர்த்தருக்கு கொலை பண்ண அவசியம் கிடையாது புசித்தா ஆட்டோமேட்டிக்கா என்ன ஆகும் அது ஒரு விதி மரணம் ஏற்படும் දැන්
උඩ ෆෑන් කියලා දෙවියන් කියාම මොකද පල්ලයට වැටෙන්න දෙපාර කියලා. அவதே ஏன்னா அவர் ஒரு தடவை பேசிட்டாங்க அது ஒரு விதி அந்த விதி என்ன செய்ய மாட்டாங்க அவரும் பார்க்க முடியாது யாரும் பார்க்க முடியாது දැන් එයා කියනවා ඒක දැන් උත්තර බවුන්ද කිව්වොත් දෙවියන් වහන්සේලාගේ වෙනස් කරන්න බෑ අපිට ඒක වෙනස් කරන්න බෑ ඒක දැන් නියමයක් බවට පරිවර්තනය වෙලා அதே மாதிரி எப்போ இந்த மரத்துக்கு கனியை புசித்தால் நீங்க மரித்து போவீங்க அப்படின்னு வாய்க்கு சொன்னாரோ அப்படி ஒரு விதி அந்த கனியை போய் புசிச்சா என்ன ஆகும் ஆட்டோமேட்டிக்கா மரணம் வரும் දැන් වෙනස් කියනවා යහපත සහ හොඳ නරක අවබෝධ කරගෙන ඉන්න ගහේ ඒවා ගෙඩි කෑවොත් ඒ මොහොතේම ඔබ නැසිනවා. ඒක කියලා ඉවරයි. ඒක නියමයක් නෙවෙයි. ஓகே ஆதாமும் ஏவாளும் ஆதாமும் ரெண்டு பேரும் இந்த கனியை புசித்தாங்க. ආදාම ඒවා මේ දෙක නැත ඒවා කෑවොත් புசித்தாங்க. ஆனா மனிதன் பண்ணாங்களா? නමුත් ඒ වෙලෙම මෑනමද? அப்ப ஆண்டவர் கர்த்தர் போய் சொன்னாரா? ඒකට කවුරු දුරු කිව්වේ? ඒ වෙලෙම මෑනමද කිව්වොත්? ஆமாவா? இல்ல. ஆமா. சரி. நம்மள பொறுத்தவரை மரணம் அப்படின்னா நான் எக்ஸிஸ்டன்ஸ் இல்லாம போகுது. දැන් අපි මරණය කියලා කියන්නේ මේ භූමියේ නැති වෙලා. නැති වෙලා යන එක මරණය කියන්නේ. ஆனா கர்த்தரை பொறுத்தவரை மரணம்னா வேறு. නමුත් දෙවියන් වහන්සේට මරණය කියලා කියන්නේ අපේ මරණය නෙවෙයි. நம்ம யாருமே இல்லாம போக மாட்டோம். ஒன்று பூமியில இருப்போம், இல்லைன்னா பரலோகத்துல இருப்போம், நரகத்துல இருப்போம். අපි කවදාකවත් මේ ලෝකයෙන් අයින් වෙන්නේ නැහැ. එක්කෝ අපි පොළවේ ඉන්නවා, එක්කෝ අපි ස්වර්ගයේ ඉන්නවා, එක්කෝ අපි අපායේ ඉන්නවා. நித்தியமா இருப்போம். நான் எங்க இருப்போம்ன்றது தான் கேள்வி. ඔය යනවා ඉන්නවා. හැබැයි කොහෙද ඉන්නේ කියන එක තමයි ප්‍රශ්නේ. அப்ப மரணம்னா எது? මරණය කියන්නේ මොකද්ද? இயேசு கிறிஸ்து நான் உங்களுக்கு ஜீவனை எடுக்க வந்து பேசினாரா? ඒසුස් වහන්සේ කිව්වද මම ඔබට ජීවනය දෙන්න ආවා කියලා? அப்ப என்ன அர்த்தம்? ඒකේ තේරුම මොකක්ද? மரித்து இருக்கிறவங்களுக்கு தான் ஜீவன் கொடுப்பாங்க இல்லையா? මැරිච්ච කෙනෙකුට තමයි ජීවනය දෙන්න ඕනේ. ඒක නේද ඇත්ත? ජීවනය දෙන්න මම ආවා කියලා ඒසුස් කියනවා නම් කාටද ජීවනය ඕනේ? மரணம்னா இல்லாமல் போறது கிடையாது. மரணம்னா கர்த்தரிடமிருந்து ஏற்படுகின்ற பிரிவு. මරණය කියලා කියන්නේ නැති වෙලා යන එක නෙවෙයි. ඔබ දන්නවද මරණය කියලා කියන්නේ දෙවියන් වහන්සේගේ මොකක්ද? වෙන්වීම. දෙවියන් වහන්සේගේ වෙන්වීම තමයි මරණය කියලා කියන්නේ. எந்த நிமிஷம் ஆதாம் கீழ்ப்படியாமல் போனானோ, எப்போ அவன் பாவம் பண்ணானோ, எப்போ அவன் கனியை புசித்தானோ, அப்போ அவனுடைய ஆவியில மரணம் ஏற்படுச்சு. என்ன அர்த்தம்? கர்த்தர் தூய்மையானவர், அவர் குற்றம் இல்லாதவர், அவர் பாவம் இல்லாதவர். மனுஷன் இனிமேல் கர்த்தரால் மனுஷனுடைய ஆவியோட விஷயங்கள் இணைஞ்சு வசிக்க முடியாது. ආදම් සහ ඒවා පව කරායින් පස්සේ ආදම් ඒවා දෙවියන් වහන්සේගෙන් වෙන්වෙච්ච නිසා තවදුරටත් දෙවියන් වහන්සේට එයාගේ ආත්මයයි ඔයාගේ ආත්මයයි අතර සම්බන්ධ වෙන්න බැහැ. ඒ නිසා මනුෂ්‍යයෙක් සිද්ධ වෙනවා දෙවියන් වහන්සේගෙන් වෙන් වෙලා ජීවත් වෙන්න. ඒ වගේම දෙවියන් වහන්සේට සිද්ධ වෙනවා මනුෂ්‍යයත් එක්ක කතා නොකර பேசுறார். எந்த நிமிஷம் மனுஷன் பாவம் பண்ணானோ அந்த நிமிஷமே கர்த்தருடைய ஆவியிலும் மனுஷனுடைய ஆவியிலும் என்ன உண்டாகிச்சு? பிரிவு. කොයි මොහොතේද ඔයා පව් කරන්නේ? කොයි මොහොතේද ඔයා දෙවියන් වහන්සේට අහිතුරු වෙන්නේ? ඒ පළමු මොහොතේම ඔයා මරනවා. මැරෙන්නේ මොනවද මැරෙනවා කියන්නේ? ඔයාගේ ආත්මය දෙවියන් වහන්සේගේ ආත්මය වෙන්නේ. அப்பதான் மனுஷனுக்கு என்ன வந்து பாவ இயல்பு வருது. ඒ නිසා තමයි මනුෂ්‍යයාගේ ඇඟ ඇතුලේ පාපයේ සිටිවිලි පාපයේ තෘෂ්ණාව ඇති වුනේ. ஒரு 6 மாச குழந்தை பாவம் பண்ணான். මාස 6ක් ළමයි පව් කරනවලු. කරනවද නැද්ද? කරනවා. මාස 6ක් ළමයි පව් කරනවද නැද්ද? அம்மா மரணம் ஆமாங்க. அது இன்னும் அவங்கெல்லாம் வந்து இல்லை. කරනවද නැද්ද? කරනවා. உங்களுக்கு 6 மாசம் ஒரு பாவம் பண்ணா? මාසෙම இல்ல. 6 மாசம் ஒரு பாவம் பண்ணா? இல்ல. இப்பதான் கேட்கலாம். දෙන්නේ කිව්වා නෑ කියන්නේ. அம்மா மரணம் நீங்க 6 மாசம் ஒரு பாவம் අම්මලා பண்ணா? කියනවා මාස 6ක් ළමයි පව් කරනවද නැද්ද කියලා. ஒரு அம்மாவுக்கு தான் தெரியும். අම්මා තමයි දන්නේ අම්මා පව් කරනවා. 6 மாசம் குழந்தைய கீழே வச்சுட்டு இன்னொரு ஒரு குழந்தைய தூக்கி பாருங்க. என்ன பண்ணும்? அழும். என்ன வரும்? பொறாம வரும். இல்லையா? பொறாம பாவமா இல்லையா?
දැන් අම්මද කියලා දෙන්නේ. පුතේ ඊර්ෂ්‍යා කරපන්, මරපන්, කොටපන්, කපපන් කියලා අම්මද අර පිළිගොන ගමන් ළමයි උගන්වන්නේ. நல்லா புரிஞ்சுக்கோங்க. எப்போ ஆதாம் கீழ்ப்படியாமல் போனானோ, எப்போ சாத்தானுக்கு கீழ்ப்படிச்சானோ, அப்போ அவனுக்கு மரணம் ஏற்பட்டுச்சு. அவன் யாருக்கு அடிமையாயிட்டான்? சாத்தானுக்கு அடிமையாயிட்டான். அவனுக்கு என்ன இயல்பு வந்துட்டு? பாவ இயல்பு. அப்போ ஆதாம் கிட்ட இருந்து யாரெல்லாம் பிறந்தாங்களோ அவங்க எப்படி பிறந்தாங்க? பாவ இயல்போட. அதனாலதான் ஒரு குழந்தைக்கு பாவம் செய்ய சொல்லணும்னு அவசியம் கிடையாது. அதுகிட்ட என்ன இருக்குது? பண்ற இயல்பு இருக்கு. දැන් මොකද වෙන්නේ? ආදම් පව කරපු නිසා එක මිනිහෙක් පව කරන උනදාවේ පාපය ආවා. දැන් ඔයා පවකාරයෙක් කියලා ඉන්නේ ඔයා පව කරපු නිසා නෙවෙයි. ඔයා පව කළත් නැතත් ඔයා කවුද? පවකාරයෙක්. නෙයි පාපේ බීජය ඔයා ඇතුලේ තියෙනවා. ඒ නිසා ඔයා පවකාරයෙක් වෙන්නේ කවුරුත් පව කරපු නිසා නෙවෙයි. ඒක දැන් ඔයාගේ ඇඟට දැනනවා පැලවෙලා තියෙනවා. ඒක තමයි මේ කියන්නේ. පාපය කළොත් මොකද වෙනවාසේ? சரி, ஒரு சின்ன டெஸ்ட். நீங்க எந்த மிருகம் கண்டீங்க? சரியா? ரெண்டு செல்ல பிராணி இருக்கு. சுரதல் சத்து දෙකකින්. ரெண்டு செல்ல பிராணியும் நல்லா ஷாம்பு போட்டு குளிப்பாட்டி இருக்கணும். ඒ சுரதல் සතුන් දෙන්නම ෂැම්පු දාලා හොඳට නාවලා තියෙනවා. நல்லா போடுறோம், எல்லாம் போடுறோம். අවුල දාලා සෙන් දාලා තියෙනවා. அதுல ரெண்டு மிருகத்துல ஒரு மிருகம் போய் சாப்பிடறதுக்கு படுத்துக்குது. இன்னொரு மிருகம் உங்க மேல ஏறி உங்களோட அக்கிய காம்பு செய்யுது. ඒක සතේ. ආපු එක සතේ ගිහලා අන්න ගෝණියක් උඩ නිදි. අනිත් සතා ඇවිල්ලා වාගේ උඩ නිදා එක්කම තමයි එයා කාලේ ගත කරන්නේ. இது எந்த மிருகம்? කොයි සතාද මේ? සතාගේ නම කියන්නේ? එක සතා සතේ. ඔව් සාපලද? சாக்கடை சாக்கடை. ඒක මඩේ නටනවා. අනිත් එක වාගේ ඇදවුන නටනවා. දැන් මොනවද මේ සතු දෙනාගේ නම කියන්නේ? උලයි. අර මඩේ නටන්නේ මොන බලලාද ඒක? ඌලා. ரெண்டு காரணமா? දෙන්නම නෑවුවා. ரெண்டுக்கு ஷாம்பு போடணுமா? දෙන්නම ෂැම්පු දානවා. ரெண்டுக்கு பவுடர் போடணுமா? දෙන්නම පවුඩර් දානවා. அதையும் ஒண்ணு மேல வந்து குடிக்குது, கால் அடுத்து நக்குது, இன்னொன்று சாக்கடை கிடக்குது. ඒකෝල ඒකේ පස්සේ මඩට යන්නයි. තව එකේ ඇඳේ ඉන්න ඒක මොකද? ඌලා. பழக்கம் இல்ல, இயல்பு, நேச்சர். அதுல இயல்பு இருக்குது. நாய் இயல்பு இருக்குது, மனுஷன் இருக்குது. அதே மாதிரி நம்ம பிறக்கும் போது என்ன இயல்போட பிறந்தோம்? பாவ இயல்போட பிறந்தோம். ඒකට නියමයි. ඒ ඌලා ඉන්නේ කොහෙද? ඔයා කොච්චර try කරත් ඌලා ඉන්නේ කොහෙද? මඩේ. හැබැයි බල්ලා ඇවිල්ලා ඉන්නේ කොහෙද? මිනිස්සයා ඇඳ උනත් බල්ලා ඉන්නේ කොහෙද? නේද? ඒක බල්ලා ඇවිල්ලා මිනිස්සයා එක්ක තමයි සුරතල් වෙන්නේ. ඒ වගේම මිනිස්සයා එක්ක කොහොමද? මිනිස්සාගේ ස්වභාවය කොහොමද? මිනිස්සාගේ ස්වභාවය. මිනිස්සාගේ ස්වභාවය. පාපේ. මිනිස්සයා ඔටෝමැටික් කරනවා. කොහෙද යන්නේ? පාපේ. ඒ මිනිස්සාගේ ස්වභාවය. பாவம் பண்ணதுக்கு முன்னாடி மனுஷன் விசுவாசத்தினால் வாழ்ந்தான். கண்களால் பார்க்கறத வச்சு மட்டும் வாழல, மாறாக கண்களால் காண முடியாததை பார்த்து வாழ்ந்தான். නමුත් පාපේ කරන්න කලින් මිනිස්සයා ඒ වෙන්නේ නැහැ. එයා වෙන ආත්මික ජීවත් වෙනවා. ඇස් වලින් දකින්න දෙයට ඇහිච්ච පංච ඉන්ද්‍රියෙන්ට ඇහිච්ච ආත්මයෙන් ජීවත් වෙන්න ඉගෙනගෙන හිටියා. Praise Lord. Okay. எபிரேயர் 11:3 வாசிங்க. එබ්‍රෝ 1:3 නැති. விசுவாசத்தினாலே உலகங்கள் தேவனுடைய வார்த்தையினால் உண்டாக்கப்பட்டதென்றும் இவ்விதமாக காணப்படுகின்றவர்கள் தோன்றப்படுகின்றவர்களால் காணப்படுகின்றவர்களால் உண்டாகவில்லை என்றும் அறிந்திருக்கிறோம். அப்போ விசுவாசத்தினால் மட்டும்தான் நாம் கண்களினால் பார்க்கின்றவர்கள், நாம் கண்களால் பார்க்கிறவர்களால் உண்டாக்கப்படவில்லை, மாறாக கண்களினால் காண முடியாதவைகளிலிருந்து உண்டாக்கப்பட்டது. දැන් අපි මේ ලෝකේ දකින්නේ ලෝකේ නිර්මාණය වෙලා තියෙන්නේ දකින්නට පුළුවන් දේවල් වලින්ද නොදකිනා දෙයකින්ද මේ ලෝකය නිර්මාණය වෙලා තියෙන්නේ. කියන්නේ දැක්ක දෙයකින්ද මේ ලෝකේ නිර්මාණය වෙලා තියෙන්නේ නොදකින දෙයක්.
කියන මොකද நான் சொல்றேன். சரி நான் ஓகே. நீ எக்ஸ்பிளைன் பண்ணுங்க ஓகே. கண்களால் காண்கின்றவையும் இருக்குதா? ඇස්වලින් දකින්න පුළුවන් දේවල් තියෙනවද? கண்களால் காண முடியாதவையும் இருக்குதா? ඇස්වලින් දකින්න බැරි දේවල් කියන එකක් තියෙනවද? கண்களால் காண்கின்ற எல்லாமே கண்களால் காண முடியாதவர்களுக்கு படைக்கப்பட்டது. ඇස්වලින් දකින්න හැම දෙයක්ම අවල තියෙන්නේ ඇස්වලින් නොදකිනා දේවල් වලින්. තේරෙනවද? ඇස්වලින් නොදකිනා දෙයක් කියලා එකක් තියෙනවා. ඇස්වලින් දකින්න පුළුවන් දෙයක් කියලා එකක් තියෙනවා. මේ ගහ මවලා තියෙන්නේ ඇස්වලින් නොදකින දෙයක් නිසා. ඒ දේ තමයි ගොල්ලෝ අල්ලගන්න ඕනේ. තේරෙනවද? உங்க பக்கத்துல யாராவது உட்கார்ந்திருக்காங்களா? ඔයාලට කවුරු වාඩි වෙලා ඉන්නවද? இவங்கள்ட்ட கேட்கிறேன். இவங்கள்ட்ட. இவங்க பக்கத்துல யாராவது உட்கார்ந்திருக்காங்களா? දැන් මෙයාලට කවුරු වාඩි වෙලා ඉන්නවද? නෑ. நீங்க கண்களால பார்க்க சொல்றீங்க யாருமே இல்லை. දැන් වාගේ ඇස්වලින් වාලා දැක්කම මේවා මෙතන කවුරු? නෑ. ஆனா ஃபர்ஸ்ட் என்ன சொல்றது? நான் தூதர்களே உனக்கு பாதுகாப்பு அளிக்கிறேன். නමුත් දේව වචනේ මොනවද කියන්නේ? මම දූතයන්ව ඔබ ළඟ තබලා තියෙනවා. இல்ல அப்போ நம்ம என்ன பண்றோம்? கண்களால பார்க்கறது பார்க்கிறோம். ஆனா கண்களால பார்க்க முடியாதது நமக்கு தெரியாது. தூதர்கள் இருக்காங்க. இங்க இயேசு கிறிஸ்து இருக்காரு. இங்க ஆவியானவர் இருக்காரு. இங்க சாத்தான் இருக்கானா? என்ன? எத்தனை பேர் சொல்றீங்க சாத்தான் இருக்கானா? සාධාරණ මෙතන ඉන්නවද නැද්ද? මේ වලියක් எல்லாரும் கேட்குறீங்க. அவங்க கேட்குறாங்க. சாத்தான் இருக்கானா? සාධාරණ ඉන්නවද මේකද? එතන ඉන්නවා. ඕන වලියක් තියෙනවා අපේ සාධාරණ. என்னங்க? இங்க இல்லையா? அங்க. இங்க இல்லையா? என்ன சொல்றாங்க? சாத்தான் இருக்கானா? සාධාරණ මොකද කරන්නේ? கைஸ் யாரும் பாருங்க. சாத்தான் இருக்கானா? ගඩ කොට ඉන්නවා අල්ල. வசனம் சொல்லுது வார்த்தை போதிக்க உடனடியாக சாத்தான் வருவான். ஏன் வருவான்? இருதயத்துல வார்த்தை கேட்கிறது. දේව වචනේ කියනවා ඔබ වචනේ වපුරපු ගමන්ම කවුද ඉන්නේ? දක්ෂයා ඉන්නවා වපුරන මේ දැන් වචනේ කියනකොටම ඉන්නවා යාළුවනේ. சாத்தான் கிட்ட நம்ம படிக்கிறது படிங்க. வார்த்தை எங்க வசனம் போடுதோ உடனடியாக அங்க வருவான். යා ඔය සාතන් කොහෙද ඉන්නේ? වචනේ කොහෙද දේශනා කරන්නේ? ඒ දේශනා කරන තැන කවුද ඉන්නේ? දක්ෂයා ඉන්නේ. அப்போ இங்க சாத்தான் இருக்கான், தூதர்கள் இருக்காங்க, ஆவியர்கள் இருக்காங்க, எல்லாமே இது. ஆனா இதெல்லாம் நமக்கு தெரியுதா? දැන් එතන යකු ඉන්නවා, දේවදූතයෝ ඉන්නවා, යේසුස් ඉන්නවා, දෙවියන් වහන්සේ ඉන්නවා මේක ඔයාගේ ඇස්වලට පේනවද? அப்போ කන්නාல தெரிய உலகம் இருக்குது, கண்ணால தெரிய முடியாது, பார்க்க முடியாத உலகம் இருக்குது. ඒ කියන්නේ ඇස්වලින් පේන ලෝකය. அப்போ விசுவாசமானது கண்களால பார்க்க முடியாத உலகத்தை அறிந்து கொள்கிற ஒரு தன்மை. එතකොට විශ්වාසය කියලා කියන්නේ නොදකිනා දේ ලෝකයට යන්න තියෙන පාර. எப்போ ஆதாம் பாவம் பண்ணானோ இப்போ இதுக்கு முன்னாடி கண்களால பார்க்க முடியாதபடி அறிந்த இந்த மனிதர் இப்போ கண்களால என்ன பார்க்க முடியுமோ கேட்க முடியுமோ அதன்படி வாழ ஆரம்பிச்சார். දැන් බලන්න. දැන් ඉස්සර නම් එයා ආදම් සහ ඒවා නොදකින දේවල් දැක්කා. පව් කරන්න පටන් ගත්තාන් පස්සේ උදලා ගන්න නොදකින දේක් එයාට දකින්න පුළුවන්කම ලැබුණේ නෑ. එයාට බැලුවා කියලා. அப்போ சாத்தான் என்ன பண்ணா? யாரை சோதிக்கணும்? ஆதாம சோதிக்கணும். அதேதான் ஒரு கருவியாக பயன்படுது. දැන් මොකද වෙන්නේ? දෙවියන් වහන්සේ කතා කරේ ආදම්ට. ගෙදර බොස් ආදම්. ගෙදර බොස් තමයි කිව්වේ මේක තමයි නීතිය. බොස් තමයි කියලා තියෙන්නේ කාටද? නෝනාට. මේක තමයි දෙවියන් නීතිය. යකා පාවිච්චි කළා දුර්වලව කියලා. දෙවියන් වහන්සේ ඒක කරන්නේ නැහැ. ඒවා මාතව සැක කරලා දෙවියන්ව සැක කරලා මම කරමු ඒක දුර්වල කෙනාව අල්ලලා. ඊට පස්සේ ආන්න බයිබලයේ තියෙනවා එක මිනිස්සෙක්ගේ පාපේ නිසා තමයි ස්ත්‍රීගේ පාපේ කියලා
නේද? අදත් ඒක අද ඔයගොල්ලෝ මේ පුරුෂයෝ කොච්චර බලන්න නේද? ඔයගේ පුරුෂ වැඩන්නේ නැහැ Roman Anju asli. Roma paha anji alu paha ya anji paha paha en deva பத்தொன்பது அன்பியும் ஒரே மனுஷனுடைய அன்பியும் ஒரே மனுஷனுடைய ரெண்டு பேர் கிடையாது ஒரே மனுஷனுடைய கீழ் கழியாமையினாலும் அநேகர் பாவிகளாக்கப்பட்டோம். வசனம் என்ன சொல்லுது? ஆதாமும் ஏவாளும் சொல்லல, ஒரு மனுஷனுடைய பாவத்தினால் நாம் எல்லோருமே பாவிகளாக்கப்பட்டோம். ஏன்? அந்த கட்டளை ஒரு மனுஷன் தான் கொடுக்கணும். පහේ 19 කියනවා එක මිනිස්සෙගේ පාපයක් නිසා තමයි මේ ලෝකෙට පාපය ආවේ. ඒක ඒව නැහැ. එක මිනිස්සෙකුගේ ස්ත්‍රියගේ පාපය කියලා නැහැ. අනරුන්නේ කාටද? මිනිස්සයාට. පාපේ වැඩිකම් වෙන්නේ කවුද එතකොට? මිනිස්සයාට කියන්නේ
நீங்க பயத்தை செயல்படும் பொழுது விசுவாசம் உங்களுடைய வாழ்க்கையில செயல்படாது. බය ඔයත් එක්ක තියෙන තාක්කල් විශ්වාසය ඔයත් එක්ක ක්‍රියා කරන්නේ எப்படி விசுவாசம் உங்களை கர்த்தரோடு இணைக்கிறதோ அதே மாதிரி பயமானது உங்களை சாத்தானோடு இணைக்கிறது. දැන් විශ්වාසය දෙවියන් වහන්සේත් එක්ක කනෙක්ට් කරනවා. බය කියන එක ඔයව කනෙක්ට් කරන්නේ කාගෙත් එක්කද? යක්ෂයන්ට. விசுவாசத்தினால் கண்களால் காண முடியாதவர்களை பார்க்கிறோம். விசுவாசத்தினால் காண முடியாதவர்களை இந்த உலகத்துக்கு வரும். அதே மாதிரி பயத்தினால் நாம் எதை பயப்படுறோமோ அதை முழுமைக்கு கொண்டு வரும். දැන් විශ්වාසය කියන්නේ ඔයා දැක්කොත් නොදකින්න දේ ඔයාගේ ඇස් ඉදිරි පිටට එනවා. ඔයා බයෙන් දැක්කොත් මොකද වෙන්නේ? යක්ෂයෙක් දේවල් ඔයාලා හිතනවා. ஓகே. 2 கொரிந்தியர் ඒක කොරින්තිය 5 17வது வசனம் 7வது வசனம் 11வது வசனம். ඒක කොරින්ති 5 17 இப்படி இருக்க ஒருவன் கிறிஸ்துவுக்குள் இருந்தால் 17 என்னது? ஓகே. 2 கொரிந்தியர் 5வது அதிகாரம் 17வது வசனம். 17வது வசனம். 5:17 ඒක කොරින්ති 5:17 இப்படி இருக்க ஒருவன் கிறிஸ்துவுக்குள் இருந்தால் ஒருவன் கர்த்தருக்குள் இருக்கும் பொழுது அவன் ஒரு புது சிருஷ்டியாக இருக்கிறான். பழையவைகள் ஒழிந்து போயின, சிலவைகள் புதிதாகின. දැන් මොකද වෙන්නේ? යමෙක් ක්‍රිස්තුස් වහන්සේ සිටිනා මෙතන ඇත්තේ නවමැවිලි සමාන දේවල් අලුත් වන්නේය. ඈ? ඒක තමයි. සමාන දේවල් අලුත් වෙනවා ඔයා ක්‍රිස්තුස් වහන්සේ තුල ඉන්නකොට. හරිනේ? මගේ බයිබලේ නෑ. සමාන දේවල් අලුත් වෙනවනේ. ඒක baik, apa ini soalnya mau malah ya. இந்த வசனம் ரொம்ப சுலபமா பேசுது. Dan මේ වචනේ ඇත්තට බොරුවක්. හරි මේ වචනේ බොරුවක්. உண்மையை சொல்லணும். எல்லாம் புதுசாயிடுச்சா கொஞ்சம் கூட புதுசாயிடுச்சா? දැන් ඇත්ත කියන්නේ ඔක්කොම අලුත් වෙලා තියෙනවද නැත්නම් සමහර දේවල් අලුත් වෙලා තියෙනවද? සමහර. Then the verse is like this. එතකොට මේ වචනේ බොරු දෙවනාසි බොරු අපිට වෙන්නේ අනිත් පැත්ත. අපිට දැන් මේ දෙකක් ඇත්ත වෙන්න බෑනේ. කතා දෙකක් මේකත් ඇත්ත ඒකත් ඇත්ත වෙන්න බෑනේ. එක ඔයා බොරු දෙවනාසි. பைபிள் படிக்கும்போது கேள்வி கேட்கணும். බය වෙලා ඉගෙන ගන්නකොට මම අහන්න ඕනේ. මේ වචනේ කියලා අහන්න ඕනේ. ඒක ඇත්තද කියලා. பைபிள் வாசிக்கிறாங்க. இதெல்லாம் கேட்கல வேற எங்கேயாவது கேட்கல. இதான் நம்ம வேற எங்கேயாவது. දැන් සාන්තිය. මේ සාන්ති මේ දිගේ ඉගෙන ගන්න. ඔලි ඔලි. இல்லையா? මේ තමයි කියන්නේ. வாசிங்க அப்படி. ආයෙත් இப்படி இருக்க ஒருவர் கிறிஸ்து அவன் புது சிருஷ்டியாக இருக்கிறான். பழையவைகள் ஒழிந்து போயின, சிலவைகள் மட்டும் புதிதாகின. වෙමින් යමේ ක්‍රිස්තුස් වහන්සේ තුළ සිටිනා එතන ඇත්තේ නව පැවිලි වර්ණ දේ පහව ගියේය සමාන දේ අලුත් වුණේය. எத்தனை பேர் கிறிஸ்துவுக்குள்ள இருக்காங்க? ඊගෙන ක්‍රිස්තුස් වහන්සේ තුළ ඉන්නවද? உங்களுடைய வாழ்க்கையில எல்லாம் பழசு போயிடுச்சா? දැන් ඔයාලගේ ගෙදර තියෙන ඔක්කොම වර්ණ දේවල් ගිනියවද? எல்லாம் புதுசாயிடுச்சா? දැන් ඔක්කොම අලුත් වෙලාද? ඔක්කොම අලුත් වෙලා. දැන් අපිට කියන්නේ ඔක්කොම අලුත් වෙලා. பழக்கமா இருக்கா? දැන් මොකද වෙන්නේ? දැන් පොඩ්ඩක් පිසුද? පිසු ඇදගෙන கன்ஃபியூஸ் கன்ஃபியூஸ் මම නැත්නම් ඔක්කොම අලුත් වෙලා. කාන්තේ නැතුව. Without my husband, everything has been renewed. What about this one? Hey. Does this person the first part will be දැන් මේ වචනය බොරුවක් වගේ නේ වෙන්නේ. බොරුවක් වගේ. මේක බැලුවට මෙතන එක
ஒரு சர்வீஸ் போறாங்க. இருதயம் அந்த அந்த வசனத்தை கேட்டு மனம் மாறி மன்னிப்பு கேட்டு இயேசு கிறிஸ்து எழுதிட்டார். புது சிருஷ்டி ஆயிட்டார். இப்போ நேற்று மேக்ஸ் வராது, இன்னைக்கு புது சிருஷ்டி ஆனது கூட மேக்ஸ் வருமா? நேற்று குண்டா இருக்காங்க, எக்ஸ்ட்ரா வெயிட்டா இருந்தாங்க, புது சிருஷ்டி ஆனது பழைய வெயிட்ல போயிடுச்சா? போயிடுச்சா போகலையா? அப்போ பழைய எல்லாம் போயிடுச்சு, எல்லாம் புதிய என்ன அர்த்தம்? බෞද්ධ කෙනෙක් වගේ එයාගේ විශ්වාස පිළිගත්තා. දැන් මේ විශ්වාස කුලේ අලුත් වෙනවා. දැන් එයා අලුත් නැවිලා. දැන් එයා ඉස්සෙල්ලා ආත බීජයක්. දැන් එකපාරට ඇඟෙන් කෙට්ටු වෙනවා. නැත්නම් එයා එකපාරට එයාගේ මොනවාරි වෙන දෙයක් තුන දුර්වලකම. දැන් මේකේ දුර්වලකම එයා මිදලා එකපාරට වෙනස් වුණාද? දැන් එතකොට මොකද මේ බොරුව? වර්ණ දේ පාව ගියේ සියල්ල අලුත් නේ කිව්වම මොකද්ද වර්ණ දේ? මොකද්ද පාව ගියේ? මොකද්ද අලුත් උනේ? හා? පාව Apa? Hah? Karena dia tidak Kristian mau padahal mau. What is he saying? The sins, the actions, all are ready. பாவமே பண்ணல bro. දැන් ඒ කියන්නේ විශ්වාස කරලා අලුත් දෙයක් ගෙනා ඊට පස්සේ කවදාකවත් පව් කරන්නේ அப்பனா இங்க இருக்கிற எல்லாருமே என்னைக்கு இயேசு கிறிஸ்து ஏத்துட்டாங்களோ அதுக்கப்புறம் ஒரு பாவமே பண்ணல. ඒ කියන්නේ ඔයාලා ඔක්කොම ඒ විශ්වාසය පිළිගත්තාට පස්සේ අලුත් වෙලා ඒ කියන්නේ පාපය කියන එක දැන් ඔයාලගේ ඔයවා அப்போ தெரியும். දැන් මෙතන ඉන්නේ සුද්ධවන්ත කියලා. කාලෙකට මත පාව. මොකද ඒක? දැන් අලුත් වෙලා පාපයක් කරනවා ඔයගොල්ලෝ. හැබැයි අලුත් වෙලා. මොකද? ආලෝකෙ ඉඳලා මට අරගෙන. அப்ப எழுதிருக்காங்க. ඒක වචනේ දීලා තුනක් දාන්න. If you are a new creation, everything old has gone and everything has become new. Okay, அந்த வசனம் இன்னும் தமிழ்ல தெரியல. Everything has become new. அந்த வசனம் இப்படி இருக்க ஒரு இப்படி இருக்கிற மனுஷன் கிறிஸ்துவுக்குள் இருந்தால் ஒரு கிறிஸ்துவுக்குள் இருந்தால் புது சிருஷ்டியாய் இருக்கிறான். புது சிருஷ்டியாக ஆகப் போகிறான். යමෙක් ක්‍රිස්තුස් වහන්සේ තුළ සිටිනා ඒ කෙනා අලුත් නැවිලා කරනු ලැබේ. புது சிருஷ்டியாக ஆகிக் கொண்டிருக்கிறான். අලුත් නැවිලා බවට පරිවර්තනය වෙමින් තිබේ. இல்லைன்னா புது சிருஷ்டி ஆயிட்டான். නැත්තම් අලුත් නැවිලා බවට පරිවර්තනය වෙලා ඉවරයි. කොහොමද වෙන්නේ? ஓகே, நான் பதில் சொல்றேன். නැවිලා ය. නැවිලා ය. ඒ මොනවා ක්‍රියාපදද? past சரி, நான் பதில் சொல்றேன். right උත්තරේ சொல்லட்டுமா? அந்த வசனம் பொய்யே கிடையாது. எல்லா வார்த்தையும் உண்மை. ඒ වචනය බොරුවක් නෙවෙයි. ඒක ඇත්තක්. ඇත්තක්. சத்தியம். සත්‍යයක්. அது யாருமே பார்க்க முடியாது. කාටවත් වෙනස් කරන්න බෑ. நீ என்னைக்கு மறுபடியும் பிறந்தீங்களோ அன்னைக்கே நீங்கள் ஒரு புது சிருஷ்டியாக. කවදාද ඔබ යේසුස් වහන්සේ තුළ අලුත් ඉපදුනේ උන්වහන්සේ තමගේ ජීවිතේ බාර කළේ කැප කළේ එදාම ඔය අලුත් වෙවිලා. மறுபடியும் பிறக்கிறது என்னது? අලුතෙන් ඉපදෙනවා කියන්නේ මොකක්ද? අම්මගේ බර කියන්නේ නේද? එහෙනම් ආයි ඊළඟ பைபிள்ல ඊළඟ භවයේ ඥාන සාමග්‍රිය පිට වෙනවා වල නම් දුවේ මඩේ. நானே அப்புறம் அடுத்த நாள் மறுபடியும் பழசு. ஒரு நாள் போகணும், மறுபடியும் அடுத்த நாள் வீட்டுக்கு போன உடனே ஒரு பக்கத்து வீட்டுல இருக்க அம்மா வந்து அந்த குழந்தைங்க
ඕනේ. මොකද්ද මේ? நான் மறுபடியும் பிறக்கணும்னா மறுபடியும் அம்மாவுடைய கருத்துல எப்படி போறது? අලුතෙන් ඉපදෙනවා නම් මම කොහොමද අම්මාගේ බඩට ආයෙ යන්නේ? மறுபடியும் பிறக்கணும்னா அம்மா கருத்துல போய் தான் நான் பிறக்க முடியும். අම්මාගේ බඩට ගිහලානේ ආයෙ ඉපදෙන්නේ. නැත්තම් ඉපදෙන්නේ කොහොමද නැහැ? எப்படி ஒருத்தர் மறுபடியும் பிறக்க முடியும்? දැන් කොහොමද කෙනෙක් අලුතෙන් ඉපදෙන්නේ? சிஸ்டர் அங்க என்ன ப்ளீஸ் பண்ணிக்கிறீங்க? මොනවද දේශනා කරන්නේ කියලා? நான் இங்க ப்ளீஸ் தான் எக்ஸ்பிளைன் பண்ணிக்கிறேன். අප දේශනා she was picking up something earlier she was saying okay அப்போ மறுபடியும் பிறக்கிறதுனா என்னது? யாருக்கு தெரியுமா? අලුතෙන් ඉපදෙනවා කියන්නේ මොකක්ද? දැන් අලුතෙන් ඉපදෙනවා කියන්නේ මොකක්ද? අලුතෙන් ඉපදෙනවා කියන්නේ කොහොමද? දැන් නිකඩේමස් කියනවා අලුතෙන් ඉපදෙන්නේ. ඉපදුනොත් සදාකාලික ජීවිතය. Worship by spirit and the truth. மறுபடியும் பிறக்கிறது இருக்குமா? නැවතීමේ ඕකියා. යන්න. සුදා කරනවා. by Holy Spirit. ஒண்ணு பேருக்கு ஒண்ணு இருக்கு. එක පෙරේක ඉසිදු. எப்படி இருக்கு? මේක එපිසෝඩ් එක වල අන්තර්ජාලය අනිත්. அறிவுள்ள வித்தினாலே அல்ல அழிவுள்ள வித்தினாலே அல்ல. வித்தினா என்னது? නොදිරණ බීජයකින් නොවේ. බීජය කියන්නේ මොකක්ද දන්නවද? බීජ. බීජ. ඔව් බීජ. බීජ வித்து. seed. seed. බීජය කියන්නේ මොකක්ද? அழிவுள்ள வித்தினாலே அல்ல. නැසී යන නැත්නම් විනාශ වෙන බීජයකින් නෙවෙයි. வாசனை என்கிறதையும் என்றென்றைக்கும் நிற்கிறதும் நிற்கிறதும் ஜீவனுமான ஜீவன் உள்ளதுமான தேவ வசனமாகிய தேவ வசனமாகிய அழிவில்லாத வித்தினாலே அழிவில்லாத வித்தினாலே மறுபடியும் ஜெயிப்பிக்கப்பட்டிருக்கிறோம். ஜெயிப்பிக்கப்பட்டிருக்கிறீர்கள். மறுபடியும் பிறக்கப்பட்டிருக்கிறோம். மறுபடியும் ஜெயிப்பிக்கப்பட்டிருக்கிறோம். දැන් කියවද මක්නිසාද නුඹලා කුණු වෙන්නා වූ බීජ වලින් නොව දෙවියන් වහන්සේගේ ජීවමාන වූ පවතිනා වූ වචනය කර්ම කොටගෙන කුණු නොවෙන්නා වූ බීජ වලින් නැවත උත්පාදනය ලැබුවෝය. මොකද මේ කුණු නොවන බීජ කියන්නේ? බෝධි. එහෙම. නැවත ඉපදෙන්නේ මොකේද? වතුරෙන් නෙවෙයි, රෝගිස්ෙන් නෙවෙයි, උදාහරණයක් නෙවෙයි. නැවත ඉපදෙන්න ඕනේ වතුර. ඒක දිහා දින්න. She has been taught not like this. That's why she is saying earlier, like baptizing, baptism and so on. One person can be dipped in the water or sprinkled in the water, but in the heart, away from God. ஒருத்தர் அன்னைக்குள்ள இங்கே இருக்கலாம், தண்ணீர் தெளிக்கலாம், என்னென்னாலும் பண்ணலாம். ஆனால் இங்கேயும் கற்றுக்கள் இல்லாமல் எப்படினாலும் போகலாம். දැන් ඒක පෞද්ගලික කරනවා. ජීවිතවල පුළුවන්. ඕන සෙනවක් දාන්න පුළුවන්. හැබැයි ආගේ අදවත කාලවල සුද්ධ කරන්න බෑනේ. අදවත කාලවල සුද්ධ වෙනවා කංගාටුට දාලා ආයෙත් දැම්මොත්, පෙකිට දැම්මොත්. நான் ஏதாவது வசனம் இல்லாமல் பேசுறேன்னா මම මේ කතා කරන එකක් වචනේ නැතුව කතා කරනවා. உண்மையாவே பேப்டிசம் அப்படின்றது எதுதான் நடக்குது? இருதயத்தில் நடக்குது. வெளியில இருக்கிற பேப்டிசம் மூழ்குதுன்றது உள்ள நடந்ததுக்கான வெளியில உள்ள அடையாளம். දැන් බැප්ටිසම් කියලා කියන්නේ ඇතුලේ සිද්ධ වෙච්ච පරිවර්තනයක එළියේ කරන බාහිර සංකේතයක් පමණයි. සංකේතයක් විතරයි ඒක. මොකේ සංකේතයද? අදවත ඇතුලේ ඇතුලේට පරිවර්තනයේ ලකුණ. இங்க வந்து பேப்டிசம் குழந்தைகள் கொடுப்பாங்களா இல்ல என்ன கொடுப்பாங்க? கிறிஸ்டியன் ஃபேமிலி கரெக்டாக வந்து குழந்தைகள் கொடுப்பாங்க. அதாவது இந்த சர்ச்சில் இருக்கு அவங்களுடைய ஓகே குழந்தைகளை பேப்டிசம் கொடுப்பாங்க இல்லையா? அதுக்கு என்னது அர்த்தம்? அந்த குழந்தை சொந்தமா இது சரி இது தவறு அப்படின்னு தேர்ந்தெடுக்கிறதுக்கு தெரியாது இல்லையா? அப்போ
அப்போ அந்த குழந்தையோட இடத்துல இருந்து அந்த தாய் தகப்பும் விசுவாசத்தை ஞானஸ்தானம் கொடுக்குறாங்க, பாப்டிசம் கொடுக்குறாங்க. ஆனா அந்த அந்த குழந்தை வளர்ந்து அது இது தவறு சரின்னு தெரிகிற நேரத்துல அந்த அந்த குழந்தை என்ன செய்யணும்? இயேசு கிறிஸ்துவை ஏற்றுக்குமா ஏற்றுக்கூடாது தீர்மானம். අපි ළමා බෞද්ධ කරනවා. අපි ළමයට අපේ බෞද්ධ කරාම ඒ ළමයට උනදාන බෞද්ධ වීමේ කාලයක් වෙනවා. අපි අර පුණ්‍ය කුසීකේදී ඒ වෙනකොට අපි ළමයට කියලා දෙන්න ඕනේ වචනය ඇතුලේ. ඒ ළමයට එදා තමයි බෞද්ධ. එයා පුංචි කාලේ බෞද්ධ වුණාට එයා ලොකු වයසේදී අපි පුණ්‍ය කුසීකේට ගන්න දවසේ එයා කියලා දෙන්න ඕනේ. යේසුස් කවුද? වචනය මොකක්ද? ඒ වචනේ වැඩ කරන්න මොකක්ද? ඒක ළමයි නැත්තම් අපි කරන්නේ මොකක්ද? ඒ ළමයා කාර්යයේ කටකරේ සිද්ධ වෙන්නේ අපි අර වචනේ කියලා දීලා ඒ අපකල්පනේ කරන්නේ. புரியுது? ඒක அந்த குழந்தையா இருக்கறனால அந்த குழந்தைக்கு பதிலாக அந்த தகப்பனும் தாய் டாக்ஸியா இருக்காங்க. ஆனா அந்த குழந்தை வளர்ந்ததுக்கு அப்புறம் அந்த குழந்தை என்ன செய்யணும்? டிசைட். දැන් එයා පුංචි කාලේ අපයි තාත්තයි වගකීම ගන්නවා. මම මේ දරුවෝ මෙහෙම ගන්නවා කියලා. නමුත් එතන කතාව ඉවර වෙන්නේ නැහැ. කතාව සම්පූර්ණ වෙන්නේ අපේ ළමයා මේ පාර ගෙනින්න ඒ ළමයා උගන්නලා ඒ ළමයා කරපගෙන කරන්න ඕනේ. එදා තමයි අපි අර සමරන් රාත්‍රී භෝජනේ පළමු දවසේ ගන්නවා කියලා. අන්න එදා තමයි අපි සැකය සමරන කරනවා. மறுபடியும் பிறக்கிறதுன்றது வந்து இறுதியில் நடக்கிற ஒரு விஷயம். නැවත ඉපදෙනවා කියන බයිබලයේ සිද්ධ වෙන්නේ ඔයාගේ හදවත ඇතුලේ. ஒரு குழந்தை தாயோட கருவில் வரும்போது ஜலத்துல தான் பிறந்தது. අම්මගේ වටේ ඉඳලා දරුවෙක් ඉන්නේ ජලයේ ඇතුලේ ඉඳලා තමයි එළියේ. அதே மாதிரி நான் மறுபடியும் பிறக்கிறேன்ற ජලத்தை பயன்படுத்துறாங்க. ඒ නිසා තමයි වතුර පාවිච්චි කරන්නේ. මම නැවත ඉපදුනා කියලා කියන එකට නැවත මම ඉපදෙන්න ආයෙ යන්නේ මොකේද? වතුර ඒක සංකේතයක් විතරයි. வெறும் ஜலம் மட்டும் இருந்து அந்த இருந்த மாற்றங்கள் எல்லாம் நீ மறுபடியும் வரீங்க. මේ වතුරට ගියා අපි ඇදලා මේක උඩා වගේ ඒකේ තේරුම නැවත ඉපදුනා කියන එක නෙවෙයි කිව්වේ. நான் மறுபடியும் பிறந்து நான் சர்ச்சுக்கு வந்து நான் பேப்டிசம் எடுக்கும்போது எடுத்து செய்கிறேன். சாத்தானுக்கும் இந்த உலகத்துக்கும் தெரியப்படுத்துறேன். அங்கீகாரம் நான் பேப்டிசம் எடுக்கிறேன். நான் அங்கீகாரம் இல்லை. நான் பேப்டிசம் எடுக்கும் பொழுது நினைச்சிட்டேன். சாத்தானுக்கும் தெரியப்படுத்துறேன், இந்த உலகத்துக்கும் தெரியப்படுத்துறேன். என்ன தெரியப்படுத்துறேன்? நான் மறுபடியும் பிறந்துட்டேன், நான் மறுபடியும் பிறந்தேன் அப்படின்னு நான் தெரியும். බෞද්ධිස්ටේ මම කියන්නේ මම යකාරක් කියනවා මේ ලෝකයටත් කියනවා ආවට එන අරමුණු කියනවා මම දැන් දෙවියන්වහන්සේ දරුවේ ක්‍රිස්තියානි කියලා. එතන ඒ ඇරෙන්න වෙන මුකුත් මත එතන වෙන්නේ නැහැ. හැබැයි මම මගේ අදලත ඇතුලේ මම වෙනසක් කරගෙන තියෙනවා. හැබැයි මේ වෙනස ඇති වෙන්න ඕනේ මොකේද? වචනය. புரியுதா? ஒன்று பேதுரு 1:23 சொல்லுது, நாம் மாசுள்ள விதையினால் பிறக்காமல் මාසත්‍ර විත්තිனால் කරන්නේ. දැන් මොකද එක පේපර් එකේ ඉස්තුමිය කියන්නේ කුණු වෙන බීජයකින් නෙවෙයි ඔයා ඉපදිලා ඉන්නේ. කුණු නොවෙන්නා නොදිරන්නා බීජයකින් තමයි ඔයා ඉපදිලා ඉන්නේ කියලා කියන්නේ. நாம் எல்லோருமே குறையுள்ள மாசுள்ள வித்தினால் தான் உலகத்துல வந்தோம். நாம் எல்லோருமே அப்பாவுடைய வித்தும் அம்மாவுடைய வித்துல தான் உலகத்துல வந்தோம். ஆனா அந்த வித்துல என்ன இருக்குது? பாவம் இருக்குது. அந்த வித்துல இருக்கு மரணம் இருக்குது. நாம் எல்லோரும் குறையுள்ள வித்தினால் தான் அந்த பூமியில பிறந்தோம். දැන් අපි ඉපදිලා ඉන්නේ කුණු වෙච්ච බීජයක. අපේ අම්මාගේ තාත්තාගේ ශරීරවලින් ඉපදුණු කුණු බීජයකින් තමයි අපි ඉපදිලා ඉන්නේ. අපි හැමෝම කුණු වෙච්ච අය. නමුත් ඒ කුණු වෙච්ච බීජය මේ පරිවර්තනය සිද්ධ වෙන්නට තිබෙන්නේ. ரோமன் 10:12 வசனத்தை வாசிங்க. රෝමන් 10:12 12 10 රෝම 10 12 அது 13 வாசிங்க. ආදරය ஆதலால் கர்த்தருடைய நாமத்தை தொழுது கொள்கிற எவனும் ரட்சிக்கப்படுவான். අපිසාද ස්වාමීන් වහන්සේගේ නාමයෙන් කියලා යාඥා කරන කවරෙකුද ලබනු ලබන්නේය. ලාභුණා. அப்புறம் அவரை விசுவாசியாதவர்கள் அவரை விசுவாசியாதவர்கள் எப்படி அவரை தொழுது கொள்வார்கள்? එසේනම් ඔවුන් තමුන් විසින් අදහ නොගන්නා වූ කෙනෙකු යාඥා කොමද? அப்புறம் அவரை குறித்து கேள்விப்படாதவர்கள் கேள்விப்படாதவர்கள் எப்படி விசுவாசிப்பார்கள்?
எப்படி விசுவாசித்தார்கள்? නමුත් නොඇසුවා වූ කෙනෙක් කෙරේ අදහන්නේ කොහොමද? දේශනා කරන්නේ නැතුව උන් අසන්නේ කොහොමද? அப்போ ஒருத்தவங்களுக்கு விசுவாசம் எப்படி வரும்? வார்த்தைய பிரசங்கிக்கிறத கேட்கும் பொழுது என்ன வரும்? விசுவாசம் வரும். அப்புறம் பிரசங்கிக்கிறவன் இல்லாவிட்டால் பிரசங்கிக்கிறவன் இல்லாவிட்டால் எப்படி கேள்விப்படுவார்கள்? எப்படி கேள்விப்படுவார்கள்? அப்போ எப்போ வார்த்தை பிரசங்கிக்கப்படுதோ, எப்போ வார்த்தை அறிவிக்கப்படுதோ, அந்த வார்த்தையை கேட்டு அந்த வார்த்தையை விசுவாசிக்கும் பொழுது அந்த நபர் பிறந்து புது சிருஷ்டியாக ஆகிறார். அதனாலதான் வசனம் என்பது வித்து, மாசுள்ள வித்தினால் அல்ல, மாசு இல்லாத தேவ வித்தினால் நாம் மறுபடியும் பிறக்கிறோம். දැන් තේරෙන වචනේ. දැන් ඔබ දේව වචනය කෙනෙක් උපදින්න නම් එයාට මොනවද වෙන්න ඕනේ? වචනය ඉපදෙන්න ඕනේ. දැන් වචනය ඉපදෙන්න නම් ඔයාගේ කන් වලට මොනවද එන්න ඕනේ? වචනය ඇහෙන්න ඕනේ. වචනය ඇහෙන්න නම් කවුද මෙතන ඉඳලා දේශනා කරන්න ඕනේ? කෙනෙක් දේශනා කරන්න ඕනේ. ඔයා දේශනා අහන්න නැතුව වචනය කන් වලට ඇහෙන්නේ නැතුව ඔයා ඉපදෙන්න ක්‍රමයක් නැහැ. එතකොට ඔයා ඉපදෙන්න නම් ඔයාගේ අදවත ඇතුලේ පරිවර්තනය ඇති වෙන්න නම් ඔයා පළමුව කරන්න ඕනේ වචනය නැවත ඔයාට ඇහෙන්න සලස්වන්න ඕනේ. ඒ ඇහෙන්න සලස්වන වචනය තමයි ඔයාව අලුත් කරවන්නේ. புரிஞ்சுதா? තේරෙනවද? ரோமையர் 5:19 வாசிக்கலாம். රෝම 5:19. නැවත කියවන රෝම 5:19. සමාන දේවල් තියෙනවා. புதுசா இருக்கும் எல்லாருமே. அன்றியும் அன்றியும் ஒரே மனுஷனுடைய ஒரே மனுஷனுடைய கீழ்ப்படியாமையினாலே கீழ்ப்படியாமையினாலே அநேகர் பாவிகளாக்கப்பட்டது போல அநேகர் பாவிகள் ஆக்கப்பட்டோம் இருக்குதா, இல்ல அநேகர் பாவம் செய்தோம் இருக்குதா? දැන් එක මිනිසෙකුගේ අභිවෘද්ධිකම නැත්නම් පාපය නිසා මොකද තියෙන්නේ? පාපය අනිත් මනුස්සයන්ට මොනවද වෙන්නේ? පව් කෙරුවා කියලා කියන්නේ පව්කාරය මොනවද කියලා කියන්නේ? හා? පව්කාරය கர்த்தர் ஆதாமை படைத்தார் இல்ல, ஆனா மனுஷங்க பாவம் செஞ்சாங்க. they committed sin. දෙවියන් වහන්සේ ලෝකේ මවද්දි පාපෙ තිබුණේ නැහැ. නමුත් මොකද කරේ? මිනිස්සයා පව් කළා. பாவம் செஞ்சிருந்தால் பாவிகளானாங்க. පව් කරපු නිසා එයා ඊට පස්සේ ඉඳලා මොනවද වෙන්නේ? පව්කාරයෙකුට පත් වුණා. ஆனா நம்ம எல்லோரும் ஆதாம் கிட்ட இருந்து வந்ததினால் பாவம் செஞ்சிருந்தால் பாவிகள் ஆகல, ஆனா பாவிகள் ஆக்கப்பட்டோம். නමුත් අපි පව්කාරය වෙලා තියෙන්නේ පව් කරපු නිසා නෙවෙයි. වැරදි කරපු නිසා නෙවෙයි. ආදාම පව්කාරයෙක් නේ පව් කරපු නිසා. නමුත් ඒ බීජය අපි ළඟ තියෙන නිසා අපි පව් නොකරම කවුද? පව්කාරය. புரியுதா? තේරුණාද? பாவம் செய்வதற்கும் பாவி ஆக்கப்படுவதற்கும் வித்தியாசம் இருக்கு. පව් කරලා පව්කාරයෙක් වෙන එකයි පව් නොකර පව්කාරයෙක් වෙන එකයි දෙකක්. தொடர்ந்து வாசி. ஒருவருடைய கீழ்ப்படிதலினாலே ஒருவருடைய படுதலினாலே அநேகர் நீதிமான்களாக்கப்படுவார்கள். இங்கிலீஷ் சொல்லியிருக்கோம்னா அநேக நீதிமான்கள் ஆக்கப்பட்டார்கள். රෝගපය ගන්න. එක මිනිසෙකුගේ අකීකරුකමෙන් පාපය ජනිත වුණා වගේම එක මිනිසෙකුගේ කීකරුකම නිසා බොහෝ දෙනෙක් වඳුනේ. කවුද කීකරු වෙන්නේ කියලා. நாம் எல்லோருமே பாவம் செஞ்சதுனால பாவிகள் ஆகப்படல, ஆனா ஒரு மனிதனின் கீழ்ப்படியாமையினால் நாம் எல்லோருமே என்ன செஞ்சோம்? பாவிகள் ஆக்கப்பட்டோம். அதே மாதிரி ஒரு மனிதனின் கீழ்ப்படியினால் நாம் நல்ல செஞ்சதுனால நீதிமான்கள் ஆகல, மாறாக நீதிமான்கள் ஆக்கப்பட்டோம். එක මිනිසයා ඒ මිනිසයාගේ පාපය නිසා අපි ඔක්කොමත් පව්කාරයෝ වුණා. අපි පව් කරපු නැති වුණා අපි පව්කාරයෝ. එක මිනිසෙක් කීකරු වුණා. ඒ කීකරුකම නිසා අපි හොඳ වැඩ කරපු නිසා අපිට අවිශ්ව කරගත්තේ නැහැ. එක මිනිසෙකුගේ කීකරුකම නිසා
எப்படி நாம் வந்து பாவம் செய்யாம பாவியில் ஆக்கப்பட்டோமோ அதே மாதிரி நன்மை செய்யாமல் நாம் நீதிமான்கள் ஆக்கப்பட்டோம். අපි පව් නොකර පව්කාරයෝ වෙනවා. ඒ වගේම හොඳ දේ නොකර අපි ධර්මිෂ්ඨ වෙනවා. எப்படிப்பட்ட ஒரு மனுஷன்? ஓம் சுபாராஜ்யம். அதாவது வசனம் சொல்லுது, ஒரு மனிதனுடைய கீழ்ப்படியாமையினால் நாம் எல்லோரும், ஆனா ஒரு மனிதரின் கீழ்ப்படியினால் நாம் எல்லோரும் நீதிமான்கள். එක මිනිස්සෙක්ගේ අකීකරුකම නිසා අපි පාපය වැළඳ ගන්නවා. එක මිනිස්සෙක්ගේ කීකරුකම නිසා අපි ධර්මිෂ්ඨකම වැළඳ ගන්නවා. அப்போ எப்போ நான் சுவிசேஷம் அறிவிக்கப்படுவோ அப்போ என்ன பிரசங்கம் பண்ணாங்க? என்ன பார்த்தோம்? பிரசங்கம் இல்லாமல் விசுவாசம் வராது, விசுவாசம் இல்லாமல் என்ன ரட்சிப்பு இல்லை. அப்போ ரட்சிப்புங்கிறது என்னது? மறுபடியும் பிறக்கிறது. அப்போ எப்படி ஒரு போகம் மறுபடியும் பிறக்கிறாங்க? எப்போ வசனம் போதிக்கப்படுதோ, அந்த வசனம்ங்கிறது சாதாரண வார்த்தை கிடையாது. வார்த்தை உயிர் உள்ளது. வார்த்தையில் இரண்டு பக்கம் கூர்மையான வாழை கொண்டது. அதுல என்ன இருக்குது? ஆவி இருக்குது. அந்த வார்த்தையில உயிர் இருக்குது. அந்த வார்த்தை செயல்படுது. அந்த வார்த்தையை யார் ஒருத்தர் விசுவாசத்தை பிரசங்கிக்கிறாங்களோ அந்த வார்த்தையை கேட்கிறவங்களுக்கு விசுவாசம் வந்து அவங்க என்ன செய்யறாங்க? மனம் மாறுறாங்க. மறுபடியும் புது சிருஷ்டியாக වචනය ඔබ අහන්න ඕනේ. ඇහුවොත් තමයි. ඒ දේශනා කරන කෙනෙක් ඉන්න ඕනේ. ඒ වචනේ ඇහෙන්න ඕනේ. ඒක ආරෝපණය ඇතුළේ වාදයක් වත් කරගන්න ඕනේ. ඒක තමයි වගේ ගැලවෙන්නේ. ඒක ඔයාලා ගැලවෙන්න ලැබෙන්න නම් ඔයා පුළුවන් තරම් වදන්න ඕනේ වචන. ඔයා මේ වචනේ අස තමයි ඔයා අලුත් වීම ගන්නවා. ඒ අලුත් වීම නිසා තමයි ඔයා දිලාම වෙන බීජයක් බවටපත් වෙලා නැවත ඉපදෙන්නේ. ඒතර නැවත ඉපදෙන්න ඔයාගේ අංශ මොකද්ද? දේව වචනය නිකන් නෙවෙයි. ඒක කීකරු වෙන්න. நிறைய பேர் சொல்லுவாங்க, நான் ஜெபிக்க போனேன் ஆனா அவங்க விசுவாசம் இல்லையே, ஆனா அவங்க கிறிஸ்தவ இல்லையே, அவங்க ஏத்துக்கலையே. அவங்க ஏத்துக்க மாட்டாங்க. நீங்க என்ன செய்யணும்? சுவிசேஷத்தை அறிவிக்கணும், நற்செய்தியை அறிவிக்கணும். இயேசு கிறிஸ்து உங்களுக்காக என்ன பண்ணாருன்னு சொல்லணும். எப்படி சொல்லணும்? நம்பிக்கை நீங்க ஒருக்கிட்ட விசுவாசம் போகாது. விசுவாசம் யார் மேல இருக்கோ அவங்க மேல கூடாது, அந்த வசனத்துல இருக்கணும். அந்த வசனம் வந்து எழுத தெரிஞ்சுக்கணும். ஒரு உறவு இருக்கும் ஒரு ஆண்டவங்க, அந்த உறவு இருக்கும் பொழுது அந்த வார்த்தை எழுதி இருக்கும் பொழுது அந்த வார்த்தையில அவங்க நம்பிக்கை மேல இருக்கும் பொழுது அந்த வார்த்தையை நீங்க விசுவாசத்தை அறிவிக்கும் பொழுது அந்த விசுவாசத்தின் வார்த்தை இன்னொருத்தர் எழுதிக்குள்ள போய் அவங்க என்ன செய்வாங்க? கர்த்தரை தன்னுடைய ரட்சகராக ஏற்றுக்கொள்ளும். අපි කෙනෙකුට යාඥා කරන්න කලින් අපි යාට සුවාරංචි කියලා දෙනවා. යාගේ කම්වලට ඒ වචනේ ඇයට සලස්වන්න ඕනේ. යේසුස් වහන්සේ යාට කරලා තියෙන යාපාදේ යාට පිළිගන්නන්න සලස්වන්න ඕනේ. ඔයා නිකම් ඉස්සතින් ගිහලා ඉස්සතින් යාඥා කරලා ඵලයක් බලාපොරොත්තු වෙන්න බෑ. ඉස්සෙල්ලාම දේශනා කරන්න ඕනේ. වචනේ කියලා දෙන්න. ඒ කෙනාට කියන්න ඕනේ යේසුස් වහන්සේ මෙන්න මේවා. එයාගේ කම්වලට ඇයට සලස්වලා යාට ගැලවීම කියවෙන්න තැනට ගේන්න ඕනේ. ඊට පස්සේ ඔයා යාඥා කරන්න. වචනය කියලා දෙන්න. එයා කම්වලට ඇහෙන සලස්වන්න. එයාට පිළිගන්න සලස්වන්න. ඊට පස්සේ යාත්‍රා කරන්න. එතන දෙවියන් වහන්සේ මහිමය යාත්‍රා කරනවා. அதனாலதான் வசனம் போதிக்கப்படும். அந்த வசனம் போதிக்கப்படுறத எப்போ ஒருத்தவங்க கேட்கிறாங்களோ அதை விசுவாசிக்கிறாங்களோ அவங்க என்ன செய்யறாங்க? மறுபடியும் பிறந்து ஒரு புது சிருஷ்டியாக ஆகும். වචනේ පිළියම් කරනවා. අලුත් නැවිලා වෙනවා. එයා වැළවීම අලුත් ඉපදෙ. එතනම ඒක සිද්ධ වෙනවා. பைபிள்ல ஆக்ட்ஸ் சொல்லுங்க தமிழ்ல அப்போஸ்தலர் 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 அந்த புத்தகத்துல பாத்தீங்கன்னா 10ஆம் அதிகாரம் 44வது வசனத்துல क्रिया 10 क्रिया 10 44வது வசனம் 10 40 அது என்ன நடக்கும் அப்படின்னா ரொம்ப வாசிங்க.
පේතකෝස්ත දවසට පස්සේ පේතුරු ගියා සුභාරංචිය දේශනා කළේ කාටද? යුදෙව්වා. ඒක උන්ට ආගන්න මේක හරි වැදගත් පදයක්. ஏன்னா அவங்க பொறுத்தவரை இயேசு கிறிஸ்து வந்து யூதர்கள். ඔය පේතුරුට යේසුස් වහන්සේ ආව යුදෙව්වන් වෙනුවෙන් කියලා තමයි කියන්නේ. ஏன்னா வாக்குறுதி முதல்ல கிறிஸ்துவுடைய மரித்து உயிர்ப்புக்கு முன்னாடி வசனம் வார்த்தை யாருக்கு கொடுத்தது? யூதர்கள். මොකද වචනේ කාටද දුන්නේ? නැත්නම් දෙවියන් වහන්සේව කාටද යේසුස් වහන්සේ දුන්නේ? යේසුස් වහන්සේ ආවේ යුදෙව්වන් ඊශ්වරවරු. ஆனா கிறிஸ்து வந்து யூதர்களுக்கு மட்டும் கிடையாது. அவர் யூதர்களுக்கும் கிரேக்கர்களுக்கும் எல்லாருக்கும் வந்தவர். නමුත් යේසුස් වහන්සේ ආවිලා යුදෙව්වන් විතරයි නෑ. මුළු ලෝකෙම අයිති. නමුත් ඒක ඉතාලි ඉතිකෝ අපිට තමයි අයිති. அப்போ கர்த்தர் பேதுருவோடு ஒரு கனவு மூலமாக பேசினார். පේතුරු ඇවිල්ලා පේතුරුට දෙවියන් වහන්සේ දර්ශනයකින් කතා කළා. அசுத்தமான உயிரினங்களை காட்டி அவர் என்ன சொல்றாரு? දෙවියන් වහන්සේ කිව්වා අපවිත්‍ර සත්තු කටලයක් වෙන්නලා කිව්වා මේ අපවිත්‍ර සත්තුම අරගෙන කන්න කියලා. அப்போ பேதுரு சொல்றது அசுத்தமான ஒண்ணு மாட்டேன். පේතුරු කියනවා ඕ මේ අපවිත්‍ර දේවල් නම් මම කන්නේ නෑ. அப்போ கர்த்தர் சொல்றாரு அதுக்கப்புறம் கர்த்தர் சொல்றாரு நான் இதை தூய்மையாக்கிக்கணும் அது நஷ்டம் சொல்றாரு. මේක තුන්සරයක් සිද්ධ වෙනවා. ඊළඟට පේතුරුට කියනවා ඔයා කොහොමද අපවිත්‍ර කියන්නේ? මම පවිත්‍ර කරලා කියන දේ ඔයා අපවිත්‍ර කියන්නේ කොහොමද කියලා පේතුරු කියනවා. பைபிள் சொல்லுது கொர்னேலியு அப்படின்னு ஒருத்தர் இருந்தார். அவர் ஒரு யூதர் அல்லாதவர், வேற்று இனத்தார். ஆனா அவர் நல்ல மனிதர். නමුත් බයිබලයේ කියනවා කොර්නෙලියස් කියලා දමිෂ්ඨ මිනිසෙක් හිටියා ක්‍රිස්තියානි නෙවෙයි. නමුත් එයා දෙවියන් වහන්සේ ඉදිරියේ දෙවියන් වහන්සේ සිත දිනාගත්තා. அதே ஆக்ஸ்ல அதுக்கு முன்ன வசனங்கள்ல 8 9 பாத்தீங்கன்னா அவரை பத்தின விஷயங்கள்லாம் கூறப்பட்டிருக்கு. කොර්නෙලියස් යන කොටස් දේවල් බයිබලයේ එයා කියන විස්තරයක් තියෙනවා අපේ නවීන පරිච්ඡේදවල. அதே அதிகாரத்துல 10 அதிகாரத்துல அதை பத்தி கூறப்பட்டிருக்கு. නවීන පරිච්ඡේදය ඇතුළත පොඩ්ඩක් කියවොත් කොර්නෙලියස් කියන විස්තරයක් තියෙනවා. அவர் நல்லவர், அவர் வந்து ஏழைகளுக்கு உதவி செய்தார், அவர் இருதயத்தை ஆண்டவர் பார்த்தார். එයා හොඳ කෙනෙක්, එයා දුක්පත් අයට උදව් කළා, එයාගේ හිත දෙවියන් වහන්සේ දැක්කා කියලා කියනවා. அவர் நற்செய்தி செயல்கள் கற்பனைக்கு வச்சு பார்க்கிறோம். එයාගේ යහපත් ක්‍රියාවන් දෙවියන් වහන්සේ ළඟට ගියා කියලා බයිබලයේ කියනවා. அவர் நல்லவர் பைபிள் சொல்லுது. එයා හොඳයි කියලා කියනවා. அவர் ஏழைகளுக்கு உதவி செய்தார் பைபிள் சொல்லுது. දුක්පත් උදව් කළා කියලා කියනවා. ஆனா அதே வசனம் சொல்லுது அவர் ரட்சிக்கப்படும்படி கர்த்தர் பேதுருவை அனுப்பினார். அவர் நல்லவராக இருந்தும் அவருக்கு என்ன இல்ல? ரட்சிப்பு இல்லை. එයා හොඳ කෙනෙක්, එයා දුක්පත් අයට උදව් කරනවා, එයා යහපත් කෙනෙක්. ඒ වචනේම කියනවා ඕව ගැලවීම ලබන පිණිස ස්වාමීන් වහන්සේ පේතුරුව ඔහු ළඟට එනවා කියලා කියනවා. එයා හොඳ වුණාට එයාට ගැලවීම තිබුණේ නැහැ. ඒක ලබන්න දෙවියන් වහන්සේ පේතුරුව එවනවා යාදාව. அவருடைய இருதயத்தை நல்லவர் என்று அறிந்த கர்த்தர் என்ன செய்வாரு? அவர் யார் அனுப்புவார்? பேதுருவை அனுப்பி சுவிசேஷத்தை அறிவிப்பதன் மூலமாக அவன் ரட்சிக்கப்படுவான். දැන් එයා හොඳ කෙනෙක්. එයා ඊට හොඳ හිතක්. ඒ නිසා දෙවියන් වහන්සේ පේතුරුව යවනවා යාදාවට. ඔයා දෙවිසුභාරංචිය දීලා ගැලවීමට ගේන්න කියලා. நீங்க பண்ற நல்ல காரியங்கள், நல்ல விஷயங்கள் உங்களை வந்து உங்களுக்கு ரட்சிப்பு கொடுக்காது. ඔයා දකින්න හොඳ දේවල්, ඔයාගේ අවශ්‍ය සිද්ධ වෙන හොඳ දේවල්, ඔයා කරන හොඳ දේවල් ඔයාට ගැලවීම ලබා දෙන්නේ නැහැ. ஏன்னா அந்த நல்ல காரியங்கள் உங்களை மறுபடியும் பிறக்க செய்யாது. ඒ මොකද ඒ අලුත් ඔයා කරන හොඳ දේවල් ඔයාව නැවත උත්පාදනය කරන්නේ නැහැ. ஒருவேளை உங்களுடைய ஆன்மாலையும் உடலுக்கு நல்ல விஷயம் நீங்க செய்யலாம். ஆனா உங்க ஆவியில இருக்க பாவம் இருக்கு. ඔයාගේ ශරීරයෙන් වගේ ආත්මයෙන් ඔයා හොඳ කෙනෙක්. ඔයා හොඳ වැඩ කරනවා. ඔයා යහපත්. ඒ වුණාට වගේ ආත්මය පාපයෙන් පිරීලා. அதனாலதான் சுவிசேஷத்தை அறிவிக்குமாறு என்ன செய்யறாரு? பேதுரு அனுப்புறாரு. ඒ නිසා තමයි සුභාරංචිය ආන පිණිස ස්වාමීන් වහන්සේ යාළඟට දේවදූතේ පේතුරුව යවනවා. ஒரு தூதர் மூலமாக பேசுவாரு. ஆனா தூதர்கிட்ட போய் நற்செய்தி அறிவிக்க சொல்ல மாட்டார். ඔව්. God will speak through an angel to Cornelius and but he will never tell the angel to go and preach the gospel. දේවදූතයන් දෙවියන්වහන්සේ කතා කරලා කියනවා කොර්නෙලියස්ව කියන්න කියනවා. පේතුරුට කියනවා කොර්නෙලියස්ව කියන්න කියලා. දේවදූතයන්ගේ සුභාරංචිය කියන්නේ නැහැ. සුභාරංචිය කියන්නේ කවුද දන්නවද? මිනිසයා. தூதர்கள் கர்த்தருடைய திட்டத்தை நிறைவேற்றுறதுக்கு உதவி செய்வாங்க. ஆனா தூதர்களுக்கு நற்செய்தி அறிவிக்கிற அதிகாரம் கிடையாது. දේවදූතයෝ දෙවියන් වහන්සේ කියන දේ කරනවා, උදව් කරනවා. හැබැයි දේවදූතයන්ට බලය නැහැ. සුභාරංචිය තව කෙනෙකුට කියලා කියන බලයක් නැහැ. ஏன்னா சுவிசேஷம் அறிவிக்கப்படாமல் யாரும் என்ன செய்ய முடியாது? நம்பி வர முடியாது. සුභාරංචිය කියන්නේ නැතුව කිසිම කෙනෙකුට නැවත ඉපදෙන්න බෑ. அந்த பணி உங்களுக்கு எனக்கு கொடுக்கப்பட்டது.
දැන් මේ සේවය කාටද දීලා තියෙන්නේ? அப்போ ඔයාලටයි මටයි. அப்போ ஒருத்தவங்க ரட்சிப்பு அடையணும் அடையாளப்படுறதுக்கு காரணம் யாரு? நான் தான். කෙනෙක් ගැලවීම ලබනවා නම් ඒක නොලැබෙනවා නම් ඒ දෙකටම හේතුව කවුද? ඔයාමයි. பேதுரு அந்த வீட்டுக்கு போறாரு. பேதுரு தான் ගෙදරට යනවා. 44 வசனம். 44 වෙනි පදේ ඉඳලා බලන්න දැන් වෙන්නේ දේ බලන්න. இந்த வார்த்தைகளை பேதுரு பேசிக் கொண்டிருக்கையில் வசனத்தை கேட்டவர்கள் யாவர் மேலும் பரிசுத்த ஆவியானவர் இறங்கினார். சரி, இவங்க யாருமே என்ன பண்ணல, ஞானஸ்தானம் பெறல. දැන් මෙතන ඉන්න කවුරුවත් බෞද්ධිස්ම වෙලා නැහැ. அங்க இருந்தது யாரு? வேட்சி வந்தார். கிறிஸ்தவர் அல்லாதவர்கள், இயேசு கிறிஸ்துவை பற்றி தெரியாதவர்கள், கேள்வியே படாதவர்கள், கொர்நேலியும் அவருடைய நண்பர்கள் இருந்தாங்க. දැන් එතන ඉන්නේ කවුද? කොර්නේලියස් යාගේ සමාගම, යාගේ යාළුවෝ. ඒගොල්ලෝ යේසුස් වහන්සේ දන්නෙත් නැහැ, අඳුනන්නෙත් නැහැ, යේසුස් වහන්සේ ගැන දැනගෙන නැහැ. අන්‍ය ජාතික පිරිසක් තමයි දැන් එතන ඉන්නේ. ஆனா என்ன பண்ணாங்க? சுவிசேஷம் அறிவிக்கிறதை காதால கேட்டு விசுவாசித்தாங்க. අර උත්තර වෙන්නේ. සුභාරංචි දැන් අවුන්ටම් ඒගොල්ලෝ දේශනා කරනවා ඒක මේකෙන් අහලා ඒගොල්ලෝ අරෝපේ දැන් ඒගොල්ලෝ කැම්පා කරන්න පටන් ගත්තා. வாசிங்க. பேதுரு பேசுவதை, இந்த வார்த்தைகளை பேதுரு பேசிக் கொண்டிருக்கையில் இந்த வார்த்தைகளை சுவிசேஷத்தை பேதுரு அறிவித்துக் கொண்டிருக்கையில் දැන් මේ දේශනාව පේරු දේශනාවලදී සිටින අතරතුරේ මොකද වෙන්නේ බලන්න. வசனத்தை கேட்டவர்கள் வசனத்தை கேட்டவர்கள் වචනය අවුකම් දුන්න අයට මොකද වෙන්නේ? யாவர் மேலும் யாவர் மீதும் හැමෝම පිට මොකද වෙන්නේ? பரிசுத்த ஆவியானவர் சிலர் பெற்றிருந்தா සමහර අයට யாவர் மீதும் எல்லோர் மீதும் හැමෝම පිට பரிசுத்த ஆவியானவர் பரிசுத்த ஆவியானவர் සිතාත්මන මාසේ இறங்கினார். இறங்கினார். ආවා. அவர்கள் ඒගොල්ලෝ பல பாஷைகளை பேசுகிறதையும் பல பாஷைகள், அந்நிய பாஷை பேசுகிறது, අනිවාර්යව කතා කළා. தேவனை புகழுகிறதையும் தேவனை புகழ்கிறதையும், දෙවියන් වහන්සේව ප්‍රශංසා කළා. பேதுருவோடு கூட வந்திருந்த பேதுருவோடு கூட வந்திருந்த දෙවියන් හේතුත් එක ආපු விருத்த சேதனமுள்ள விருத்த சேதனமுள்ள කර්මච්ඡේදයේ ලැබපු අය விசுவாசிகள் விசுவாசிகள் யாரு? ஞானஸ்தானம் பெற்றவர்கள். බෞද්ධිස්මේ ලැබපු යුදෙවුන් එතන හිටියා. கேட்கும்போது கேட்கும் பொழுது ඒවා ඔවුන් අවුකම් දෙද්දී பரிசுத்த ஆவியின் வரம் ம், புறஜாதிகள் மேலும் ம், ஒளிந்தருளப்பட்டதை குறித்து பிரமித்தார்கள். பரிசுத்த ஆவியானவர் அவங்க மேல வந்தது மட்டும் இல்ல, அவங்க புறஜாதியானர், அவங்க ஞானஸ்தானம் எடுக்கல, ஆனா அவங்க என்ன செஞ்சாங்க? ஆவியில அபிஷேகம் பெற்று அந்நிய பாஷையில பேசினாங்க. அதை கேட்டு என்ன பண்ணாங்க? அபிஷேகம் பண்ணாங்க. දැන් යුදෙවුන්ටයි බෞද්ධිස්ම ලැබපු අයටයි දෙවියන් වහන්සේ දැනගෙන හිටපු අයටයි මේ දෙවියන් වහන්සේ දන්නේ නැති ඉස්සෙල්ලා කරනවා සුදාත්මේ කියනවා දැකපු ගමන් ඒගොල්ලන්ට ෂොක් එකක් ආවා. බුදුමයක් ආවා. මේ මොකද වෙන්නේ? அப்போ ரட்சிக்கப்பட்டது முதல்ல எங்க நடக்குது? இருதயத்தில் நடக்குது. எப்போ நடக்குது? எப்போ வார்த்தை பிரசங்கிக்கப்படுதோ அந்த வார்த்தை மாசற்ற விதை. அதுல மாசில் அந்த குறை இல்லை, அது ஒரு விதை. அந்த விதை என்ன செய்றாங்க? அவங்க ஒருத்தர் பெற்றுக் கொள்ளும் பொழுது எப்படி ஒரு தாயோட தாக்குடைய விதைகளுக்கு ஒரு குழந்தை கிடைக்குதோ அதே மாதிரி நம்ம அந்த விதையை பெற்றுக் கொள்ளும் பொழுது என்ன செய்யணும்? மறுபடியும் பெறணும், புது சிருஷ்டியாக புது படைப்பாகணும். ඒතර ගැලවීම කියන්නේ ඒක බාහිරව සිද්ධ වෙන දෙයක් නෙවෙයි. ඒක ආගමික ඇතුලේ සිද්ධ වෙන්නේ. කොහොමද වෙන්නේ? වචනේ ඇහෙනවා බෞද්ධිස්ම වෙලා නැහැ. මුකුත් වෙලා නැහැ. පල්ලෙට ගිහලා නැහැ. කිසිම දෙයක් සිද්ධ වෙලා නැහැ. නමුත් වචනේ ඇහෙනවා, වචනේ කම් වලට ගන්නවා, අදපතුලේ තබා ගන්නවා, ඒක පරිවර්තනය කරනවා, ඒක මෙනෙහි කරනවා. ඒ විදිහට සුදාත්මන වාසේ ඒ කෙනා තුළ මොකද වෙන්නේ? ක්‍රියා කරන්න පටන් ගන්නවා. அடுத்த அதிகாரம் 11 அதிகாரம் 12 வசனம். 11 පහක් කියවනේ. அந்த கொர்நேலியுஸ் நடந்த சம்பவத்தை பேதுரு என்கிறாரு, அவருடைய வாயினால சொல்றாரு. நான் பேசத் தொடங்கின போது நான் பேச என்ன பேதுருக்கே ஆச்சரியம். என்ன ஆச்சரியம்? நான் ஞானஸ்தானம் எடுத்துட்டேன், சீஷர்கள் ஞானஸ்தானம் எடுத்துட்டாங்க, நான் அங்கே பஸ்ல இருக்கேன் இல்லையா? இந்த முறை இனத்தார் கிறிஸ்தவர்களும் அல்ல ஞானஸ்தானம் எடுத்துக்கிறார். எப்படி? பசுதாரனர் அந்த மாதிரி அழைக்கிறார். දැන් පේරුණත් ඒක පුදුමයි. පේරු යුදෙවේ ක්‍රිස්තියානි කෙනෙක් බෞද්ධිස්ම ලැබලා අන්‍ය භාෂා කතා කරනවා. එයා දේවදරුවෙක්. නමුත් එයාට පුදු ප්‍රශ්නයක් අන්‍ය ජාතිකයෝ එයාගේ දේශනාව අහලා මෙන්න මෙන්න සුදාත්මෙන් පිළිනවා. දැන් ඒක පේරුණට පුදු ප්‍රශ්නයක්.
நாம் நீதிமான்களாக ஆகிறது கிடையாது. நம் நல்ல காரியங்களால் நாம் நீதிமான்கள் ஆக்கப்பட்டிருக்கிறோம். எப்படி? விசுவாசத்தினால். நற்கிரியைகளால் கிடையாது, விசுவாசத்தினால். ඔබව ධර්මිෂ්ඨ කරනු ලබලා තියෙන්නේ ඔයා ධර්මිෂ්ඨ වුණා නෙවෙයි. ඔයාව ධර්මිෂ්ඨ කරනු ලැබුවා. බැලුවනේ අපි එක මිනිස්සෙක්ගේ කීකරුකමෙන් ඔයා ධර්මිෂ්ඨ කරනු ලැබුවා නිසා. ඒ පුණ්‍ය ක්‍රියාවක ප්‍රතිඵලයක් නෙවෙයි. அப்புறம் யோவான் ஜலத்தினாலே ஞானஸ்நானம் கொடுத்தான். ஜலத்தினாலே ஞானஸ்நானம் யோவானையில வஸ்திரம் பௌத்திஸ்ம කරා. நீங்களோ பரிசுத்த ஆவியினாலே பரிசுத்த ஆவியினாலே ஞானஸ்நானம் பெறுவீர்கள் என்று ஞானஸ்நானம் பெறுவீர்கள் என்று கர்த்தர் சொன்ன வார்த்தையை அப்பொழுது நினைவு கூர்ந்தேன். அப்பொழுது நினைவு கூர்ந்தேன். இவங்க எல்லாரும் ஜலத்தான் ஞானஸ்நானம் எடுத்தாங்க. யாரு? இந்த பிறை எப்போ முதல்ல இருதயத்துல ஞானஸ்நானம் பெற்றுக்கொண்டாங்க, முதல்ல ஆவியானவர் ஞானஸ்நானம் பெற்றுக்கொண்டாங்க, அதுக்கப்புறம் இருதயத்துல பெற்றுக்கொண்ட அடையாளமாக ஜலத்தினாலும் ஞானஸ்நானம் பெற்றுக்கொண்டாங்க. බලමුව ගැලවීම ලබන්නේ බෞද්ධිස්මේදී නෙවෙයි. නැවත ඉපදෙන්නේ කෙනෙක් බෞද්ධිස්මේදී නෙවෙයි. බෞද්ධිස්මය කරන්නේ ඇතුලේ සිදුවෙච්ච පරිවර්තනයේ බාහිර එතකොට පරිවර්තන සිද්ධ වෙන්නේ කොහෙද? අදල. ඒක වෙන්නේ කොහොමද? වචනය ඇහුවාද? එතකොට මෙතන වේදු කියනවා අපි වචනය ඇහුවා, කිව්වා, සදාපන් මාසෝ පිළිගත්තා. ඊට පස්සේ කොටේනියස්ගේ ගෙදර ආය දෙවම මොනවද කරන්නේ? බෞද්ධිස්මය ලැබුවා. ඇයි ලැබුවේ? ඇතුලේ සිදුවෙච්ච පරිවර්තනයට ඒතර නැවත ඉපදෙනවා කියන්නේ මොකක්ද? ඇතුලේ කතාව. ஹalleluya. praise God. அசிகா. හරිනේ. අපි කරන්නේ. ආය. இதுல புரியுதா? ඒක තේරුණා නේද? புரியுதா? තේරුණාද? ஏதாவது குழப்பம்? clear? baptism clear? எல்லாம் மாத்துறோம். praise God. hallelujah. ஓகே, நான் இன்னும் அந்த பாட்டுக்கு வரல. நான் ஒன்லி இன்ஃபெக்ஷன் தான் சொல்லுவேன். என்கிட்ட விசுவாசம் இருக்கு அப்படின்னா அது கிரிகையில வெளிப்படணும். கிரிகையில வெளிப்படலன்னா எனக்கு விசுவாசம் இல்லை, நான் ஏமாத்துறேன் அர்த்தம். நான் போலியா இருக்குன்னு அர்த்தம். புரியுதா? விசுவாசம் பார்க்கறாங்க வரும், கிரிகையில வராது. ஆனா விசுவாசம் வந்துட்டா ஆட்டோமேட்டிக்கா அந்த கிரிகையில தெரியும். வெளிப்படாம இருக்காது. ආ බයිබල් කියනවානේ ක්‍රියා නැති ඇදහිල්ල මල ඇදහිල්ල. ඒකෝල මේ රත්නක ඇව්වේ ඒකෝල ඇදහිල්ල ක්‍රියාව ඕනෙම නැතිලා. ඒක තමයි කතාව. එතනට තාම ආවේ නැහැ. මොකද කතාව? ඉස්සෙල්ලා අපි වචනේ අහනවා ඊට පස්සේ විශ්වාසය. විශ්වාසයයි වචනේ ආවම ඔටෝමැටික් ඊළඟට මොනවද වෙන්නේ? ක්‍රියාව. ක්‍රියාව ඇවිල්ලා ඊළඟ කුණ්ඩලි පියවනවා. ඒතර ඇදහිල්ල තියෙනවා කියලා කෙනෙකුට ක්‍රියාව නැතුව වෙන්නේ නැහැ. ඇදහිල්ල තියෙන කෙනා ක්‍රියාවෙන් ඒක ඔප්පු කරලා වෙන්නන්නේ. ඒකකින් ඔටෝමැටික් වෙන්නේ. ක්‍රියාව ඇදහිල්ල ගෙදර තියෙනවා ක්‍රියාව කොහෙද තියෙනවා කියන්නේ. ඇදහිල්ල තියෙන කෙනා ක්‍රියාවයි දෙකම එක තැන තියාගෙන ඉන්නවා. praise God. අපි ආත්මකම ඉස්සර අපි කෑම යාත්‍රා